ދެ ޓީމާ ސަލާން ކޮށްލުމަށްޓަކާ ވަޑައިގެން އެކަން ކުރިއަށް ގެންދަވަނީ. ފުރަތަމަ ރީތިރަށް ރިސޯޓުގެ ކުޅުންތެރިންނާއި އާދެ، މި ދެ ޓީމް މީގެ ކުރިން ވެސް ބައްދަލުކޮށް، މި މުބާރާތުގެ ފުރަތަމަ އޮތީ ވަރަށް ފޯރިގަދަ މެޗެއް ކުޅެފަ، ފަސް ސެޓު ކުޅެގެން ރީތިރަށް މޮޅުވި. އެދުވަހު މެޗު ވެސް ވަރަށް ފޯރިގަދަވެގެން ދިޔަ. ހަމަ ވަރަށް އެއްވަރު އެއްވަރަށް ދެ ޓީމް ކުޅެ، ވަރަށް މޮޅު މެޗެއް ކުޅެފަ ވަނީ. އެހެންވީމަ ހުރިހާ ބެލުންތެރިން ވެސް އަދި އަޅުގަނޑު ވެސް އުއްމީދު މިކުރަނީ މިރޭ މެޗަކީ ވެސް ހަމަ ވަރަށް ފޯރިގަދަ، ވަރަށް މޮޅު މެޗެއް ކަމަށް ވާނެ ކަމަށް. އެއީ ބަނޑޮސް ރިސޯޓުގަ ނަން މަޝްހޫރު ކުޅުންތެރިން ނެތްކަމުގަ ވިޔަސް، އެ ޓީމް ވެސް ޓީމެއް ގޮތަށް ވަރަށް މޮޅަށް ކުޅޭކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ހަމަ އޭގެ އިތުރުން ރީތިރަށް ރިސޯޓަކީ ވެސް ހަމަ ޓީމެއް ގޮތަށް، އަދި އޭގެ އިތުރުން އެމީހުންގެ އެޑްވާންޓޭޖަކީ ރާއްޖޭގަ ތިބި އެންމެ މޮޅު ދެ ސޮޓު ޖެހުންތެރިންގެ އިތުރުން ހަމަ ވަރަށް އުއްމީދީ މޮޅެތި ކުޅުންތެރިންތަކެއް ހިމެނޭ ޓީމެއް ރީތިރަށް ރިސޯޓަކީ. ރީތިރަށް ރިސޯޓު ވެސް ގާތްގަނޑަކަށް މިހާރު 6 އަހަރު ރިސޯޓް މުބާރާތުގަ ބައިވެރިވެއްޖެ. އެތަނުން މިހާރު މި އެންމެ ފަހުގެ ދެ އަހަރު ޗެމްޕިއަންކަން ހޯދާ، އަދި މިހާރު މިއޮތީ ތަށި މިލްކުކުރަން ނުކުމެ. ބަނޑޮސް ރިސޯޓަކީ ވެސް ވަރަށް ގިނަ އަހަރުތަކެއް ވަންދެން މުބާރާތުގަ ބައިވެރިވެ، އެކި ފަހަރު މަތިން އެކި ވަރުގެ ކާމިޔާބުތައް ހޯދަމުން އަންނަ ޓީމެއް. ބަނޑޮސް އައިލެންޑް ރިސޯޓް ވެސް މީގެ ކުރީ އަހަރުތަކުގަ ތިންވަނަ އަދި ދެވަނަ ހޯދާފައި ވޭ. އެ ޓީމުގަ ވެސް މިހާރު ވަނީ ވަރަށް މޮޅެތި އާ ކުޅުންތެރިން ވެސް ހިމެނިފަ. އޭގެ ތެރޭ ސްރީލަންކާ ކުޅުންތެރިއެއް ވެސް އެބަހުރި ރިސޯޓުގަ މަސައްކަތް ކުރާ. އަދި އޭގެ އިތުރުން ރާއްޖޭގެ ވަރަށް މޮޅު ކުޅުންތެރިއެއް ކަމަށްވާ ނިހާދް ވެސް އެ ޓީމަށް ކުޅޭ. އަދި ފަޒީލް، ފަލާ، އަދި ވަރަށް ރަނގަޅު ސެޓަރެއް ވެސް މީގެ ތެރޭ އެބަ ހިމެނޭ. ދެން އޭގެ އިތުރުން މި ތިބެނީ ހަމަ ވަރަށް ޒުވާން، ވަރަށް ރަނގަޅު ކުޅުންތެރިންތަކެއް ބަނޑޮހުގަ. ހަމަ އެގޮތަށް ރީތިރަށުގެ ވެސް އެބަތިބި ވަރަށް ޒުވާން، މިފަހަރު ގައުމީ ޓީމުގަ ހިމެނުނު ކުޅުންތެރިން ވެސް އެބަ ހިމެނޭ. އޭގެ ތެރޭ ހިޖާޒް، ނިޒާރް، އޭގެ ކުރީ އަހަރުތަކުގެ ގައުމީ ޓީމަށް ކުޅެފަ ވާ ބައެއް ކުޅުންތެރިން ވެސް އެބަ ހިމެނޭ. ސިންދީ، ސިންދީ، ޝާމިލް އާދަމް. އެހެންވީމަ މި ދެ ޓީމަކީ ވެސް ދާދި އެއްވަރު ކޮށް ކުޅެވިދާނެ ވަރުގެ ދެ ޓީމް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް މި އުއްމީދު ކުރަނީ މިރޭ މިއަދުގެ މި ފައިނަލް މެޗަކީ ވަރަށް ފޯރިގަދަ ވާނެ މެޗެއް ކަމަށް. އެހެން ނަމަވެސް މިއިން ކިތަންމެ ވަރަކަށް އަޅުގަނޑު ދެންނެވި ކަމަށް ވިޔަސް ވޮލީއަކީ ވަރަށް ފާޑެއްގެ އެއްޗެއް ހަމަ. އެއް ޓީމަކަށް ރަނގަޅަށް ނުކުޅެވިގެން ވެއްޖިއްޔާ ދެން އެ ހިސާބުން އޮތީ އަނެއްކާ އަނބުރާ އަންނަން ވަރަށް އުނދަގޫވެފަ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދެއް ނުކުރަން އެއްގޮތެއް އެހެން ވެދާނެ ކަމަކަށް. އެހެން ވެދާނެ. އާދެ، ރަނގަޅު. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ވަރަށް ފޯރިގަދަ މެޗެއް މިއަދު ކުޅެވޭނެ ކަމަށް. މިހާރު ދެ ޓީމް ވެސް ކޯޓަށް އެރުމަށް ތައްޔާރުވެގެން އެތިބީ ރެފްރީގެ ކަށިގަނޑަށް އިންތިޒާރުކޮށްގެން. މިއަދުގެ ޓީމުގަ، މިއަދުގެ ދެ ޓީމުގަ ވެސް މިއިންނަނީ ނަދީމް އެ ބުނެލިހެން ރާއްޖޭގަ ތިބި ހަމަ މޮޅު ކުޅުންތެރިން އެތިބީ. މިހާރު ރާއްޖޭގެ ގައުމީ ޓީމުގަ ވެސް ވަރަށް ގިނަ އަދަދަކަށް އެބަ ހިމެނޭ ރިސޯޓްތަކުން ކުޅެމުން އަންނަ ޒުވާން ކުޅުންތެރިން. ވަރަށް ގިނަ އަދަދަކަށް ރާއްޖޭ ގައުމީ ވޮލީ ޓީމަށް އަރާކަމަށް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ. އާދެ، މި މުބާރާތުގަ ބައިވެރިވެފަ ވަނީ މުޅިއަކު 12 ޓީމް. ހަތްވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގަ އެއީ ފުރަތަމަ ޑިވިޝަންގެ ހަތަރު ޓީމް. އެއީ ލެގޫނާ ބީޗް ރިސޯޓް، ރީތިރަށް ރިސޯޓް، ވާދޫ އައިލެންޑް ރިސޯޓް އަދި ބަނޑޮސް އައިލެންޑް ރިސޯޓް. ދެވަނަ ޑިވިޝަންގަ ބައިވެރިވެފަ ވަނީ ބަނޑޮސް ހޮލިޑޭ ރިސޯޓް، ރިހިވެލި ބީޗް ރިސޯޓް، ޕާމް ޓްރީ އައިލެންޑް، ތާޖް ކޮރަލް ރީފް ރިސޯޓް، އޮޅުވެލި ބީޗް ރިސޯޓް އެންޑް ސްޕާ، ފިހާޅޮހި ޓޫރިސްޓް ރިސޯޓް، ކަނިފުޅު ރިސޯޓް އަދި ފޯ ސީޒަން ރިސޯޓް. އެތަނުން އަށް ޓީމަކީ މީ ސެކަންޑް ޑިވިޝަން، އަނެއް ހަތަރު ޓީމަކީ ފުރަތަމަ ޑިވިޝަންގަ ކުޅޭ ހަތަރު ޓީމް. މިހާރު މެޗް ފެށުމަށްޓަކާ ދެ ޓީމްގެ ކުޅުންތެރިން ކޯޓަށް އަރާ ޓީމް އެއްކޮށް ވާހަކަ ދައްކާލަނީ. ދެ ޓީމް ވެސް އެންމެ ފަހުގެ ތައްޔާރީތައް ވަމުން އެދަނީ. މިރޭގެ މެޗުގެ ފުރަތަމަ ރެފްރީއަކީ މުހައްމަދު ޝިމާދު، ދެވަނަ ރެފްރީއަކީ ނަޝީދު. މި ދެ ރެފްރީންނަކީ ވެސް ހަމަ އާދެ، މި ދެ ރެފްރީންނަކީ ވެސް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ އެފްއައިވީބީ ރެފްރީ ކެންޑިޑޭޓުން. މި ދެ ރެފްރީން ވެސް އިންޓަރނޭޝަނަލް ފަސް މެޗް ކުރުމަށް ފަހު އިންޓަރނޭޝަނަލް ރެފްރީންނަށް ވާނެ. އެފްއައިވީބީ، ރާއްޖޭގެ މިވަގުތު ތިބި ހަމަ އެންމެ މޮޅު ރެފްރީ. ދެ ޓީމުގެ ބެންޗަށް ބަލާލާއިރު ވެސް ރީތިރަށް ރިސޯޓުގަ މިތިބީ، ރީތިރަށް ރިސޯޓުގަ ވެސް ބަނޑޮސް އައިލެންޑް ރިސޯޓުގެ އޮފިޝަލުންގެ ތެރޭގަ ވެސް ބަނޑޮހުގެ ކޯޗް ޖައްލާ އަދި އާސިމަކީ އެއްކޮށް ކުޅެފަވާ ދެ ކޯޗުން. އަދި އޭގެ އިތުރުން އާސިމަށް އެހީވާން ވެގެން ފަތުހުއްލާ ވަހީދު ވެސް އެބައިން. އާދެ، ކުޅުން ފެށިއްޖެ ސާމިލްގެ ސަރވިއަކުން. އާދެ، ނިޒާރު ވަރަށް ބަލާލާފަ ވައްޓާލި ބޯޅައެއް. މިހާރު ރީތިރަށަށް 1 ޕޮއިންޓް ލިބިފަ މިވަނީ. ވަރަށް ބަލާލާފަ ހުސްތަނަކަށް ވައްޓާލި. އާދެ، ރީތިރަށް 1، ބަނޑޮސް އަދި ޕޮއިންޓެއް ނުލިބޭ. ސާމިލްގެ ސަރވިސް. ސާމިލް ޖަމްޕް ސަރވިސް ކުރަނީ. ވަރަށް ބަލާފަ ކުރަނީ ސާމިލް ޖަމްޕް ސަރވިސް. މަޑުމަޑުން ކުރި އެޓޭކެއް. އާދެ، ނިޒާރު ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން މިއޮތީ ބަނޑޮހަށް ފުރަތަމަ ޕޮއިންޓް. އާދެ، މިހާރު ދެންމެ ނިޒާރު ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން ބަނޑޮހަށް 1، ރީތިރަށަށް 1. އާދެ، ބަނޑޮހުން ސަރވިސް ކުރަނީ ފަޒީލް، ޖާޒީ ނަމްބަރު 7. ރިސީވް މާ ރަނގަޅަށް ނުކުރެވިގެން ޝާމިލަށް ލިބުނު ބޯޅަ. ޖެހި ބޯޅަ، ބެކް ކޯޓުން ޖެހި ބޯޅަ. ކޯޓަށް ފެނުޖެހިގެން މިއޮތީ، ކޯޓަށް ފެނުޖެހިގެން މިއޮތީ. ރީތިރަށަށް 2، ބަނޑޮހަށް 1. ބަނޑޮހުން ޝޮޓެއް ޖަހައިގެން ވަރަށް ރީތި އެޓޭކެއް ކޮށްގެން ވަރަށް ރަނގަޅު ކާމިޔާބެއް. މިހާރު އެހެންވީމަ ސްކޯއަކީ 2-2. ބަނޑޮސް ޓީމަށް ވެސް 2، ރީތިރަށް ރިސޯޓަށް 2. މިހާރު ސަރވިސް ކުރަނީ ރީތިރަށް ރިސޯޓުގެ ސެޓަރު 4. ވަރަށް ރަނގަޅު ރިސީވެއް. އަނެއްކާވެސް އެ ކުރި ސަރވިސް އިދިކޮޅަށް ގޮއްސަ، ބައިކޮޅަށް ގޮއްސަ އަނެއްކާ އެ ރީތިރަށް ރިސޯޓަށް ލިބުމުން. ރީތިރަށް ރިސޯޓް އަނެއްކާވެސް އޭތި ޑިފެންސް ކައުންޓަ އެޓޭކަކަށް ނަގައިގެން އޭގެން އެޓޭކް ކޮށްގެން ޕޮއިންޓެއް ހޯދީ. އަނެއްކާވެސް ރީތިރަށް ރިސޯޓުގެ ސަރވިސްއެއް. ރީތިރަށް ރިސޯޓުގެ ސެޓަރު ކުރި ސަރވިސް ވަރަށް ރަނގަޅު ރިސީވެއް ކޮށްފި. ރެފްރީ ދައްކަނީ ނެޓުގަ ޖެހުނު ކަމަށް. އެހެންކަމުން ބަނޑޮސް ޓީމަށް އަނެއްކާވެސް ޕޮއިންޓެއް. އަދި މިހާރު ސްކޯއަކީ ދެ ޓީމް ވެސް 3. ސަރވިސް ކުރަނީ ބަނޑޮހަށް ކުޅޭ ބޭރު ކުޅުންތެރިޔާ ޗަންދު. ޗަންދުއަކީ ވެސް މުބާރާތުގެ މިދިޔަ މެޗުތަކުގަ ވަރަށް މޮޅަށް ކުޅެފަވާ ކުޅުންތެރިއެއް. އާދެ، ވަރަށް ރަނގަޅު ބޯޅައެއް. އަނެއްކާވެސް ޖީފާ ބޯޅަ ސްޕައިކް ކޮށްގެން މިއޮތީ އަނެއްކާވެސް ޕޮއިންޓެއް ހޯދާފަ ރީތިރަށަށް. އަލީ ރަޝީދަކީ ވަރަށް ބަލާ، ވަރަށް ރަނގަޅަށް ކުޅޭ، ވަރަށް އުއްމީދީ ކުޅުންތެރިއެއް. މިހާރު މިއޮތީ ރީތިރަށަށް 4، ބަނޑޮސް އައިލެންޑް ރިސޯޓަށް 3. ސަރވިސް ކުރަނީ ނިޒާރު. ނިޒާރު ޖަމްޕް ފްލޯޓް ސަރވިސްއެއް. ޗަންދު ވަރަށް ރަނގަޅަށް ރިސީވް ކުރި. ވަރަށް އަވަސް ބޯޅައެއް ދުއްވާލި ސެޓަރު. އެކަމަކު ވެސް ރަނގަޅު ޓައިމިން ނުލިބިގެން މިއޮތީ ރީތިރަށަށް އަނެއްކާވެސް 2 ޕޮއިންޓުގެ ލީޑެއް ލިބިފަ. އަނެއްކާވެސް ނިޒާރުގެ ސަރވިސް، ޖަމްޕް ސަރވިސް. ވަރަށް ރަނގަޅު. ހަމީދު ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް، ވަރަށް ކޮންޓްރޯލް ކޮށްލާ. އާދެ، ރަނގަޅު ބްލޮކެއް. ޝާމިލް ޖެހި ބޯޅަ ބްލޮކް ކޮށްފަ. މިހާރު މިއޮތީ ބަނޑޮހަށް 4، ރީތިރަށަށް 5. ޝާމިލްގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. އެކަމަކު އިދިކޮޅު ޓީމު ބްލޮކް ކުރި. ބަނޑޮސް ޓީމުގެ ކުޅުންތެރި ވަރަށް ގުޅިގެން، ދެ ކުޅުންތެރި ވަރަށް ގުޅިގެން އަރާ ވަރަށް ރީތި ބްލޮކެއް ކޮށްގެން އަނެއްކާވެސް ޕޮއިންޓެއް ބަނޑޮސް ޓީމަށް. ބަނޑޮސް ޓީމަށް ސަރވިސް ކުރަނީ 16 ނަމްބަރު ރީތިރަށް ރިސޯޓުގެ ލިބަރޯ. ވަރަށް ރީތި ރިސީވެއް ކުރި ކޮށްގެން އޭގެ ވަރަށް ރަނގަޅު އެޓޭކެއް އެ ކުރީ އަނެއްކާވެސް ކޮށްގެން ބަނޑޮސް ޓީމަށް. ރީތިރަށް ރިސޯޓަށް ޕޮއިންޓެއް އެ ލިބުނީ. މިހާރުގެ ސްކޯއަކީ ރީތިރަށް ރިސޯޓަށް 6، ބަނޑޮސް ޓީމަށް 4. ރީތިރަށް ރިސޯޓަށް ލިބުނު ސަރވިސް ޖާޒީ ނަމްބަރު 5 ކުރި. އޭނަ ސަރވިސް ރަނގަޅަށް ނުކުރެވުނު ނެޓަށް، ސީދާ ނެޓަށް އެ ސަރވިސް އެ ކުރީ. އެހެންކަމުން އަނެއްކާވެސް ބަނޑޮސް ޓީމަށް އިތުރު 1 ޕޮއިންޓެއް ލިބުނީ. މިހާރު ބަނޑޮސް ޓީމުން ސަރވިސް ކުރަނީ އަޙްމަދު މިހާދު، 14 ނަންބަރު. މީނައަކީ ވަރަށް ރަނގަޅު ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ވަރަށް ރަނގަޅު ރިސީވެއް އަނެއްކާވެސް އެކުރީ ރީތިރަށް ރިސޯޓުން ކުރި ރިސީވް. މެދުން އެޓޭކެއް އެކުރީ. އަވަސް އެޓޭކެއް މެދުން އެކުރީ. ކޮށްގެން ރީތިރަށް ރިސޯޓް ސީދާ ޕޮއިންޓެއް އެހޯދީ. މިހާރު އަނެއްކާ ސަރވިސް ކުރަމުން މިދަނީ ރީތިރަށް ރިސޯޓުގެ ޓީމް. ސަރވިސް ކުރަނީ ޖާޒީ ނަންބަރު 2. ރަނގަޅު ހަމަލާއެއް އެއަކު ނޫފެއްދުނު. އަނެއްކާވެސް ހަމަ ރެލީ ކުރިއަށް ދަނީ. ބޭރަށް ވަރަށް ރީތި ބޯޅައެއް، ރީތި ރިސޯޓުގެ ސެޓަރު. ވަރަށް ރީތި ބޯޅައެއް ދެންމެ ބޭރަށް އެދިނީ އެންޓަނާ ބޯޅައެއް. އެކަމަކު އެހެން ނަމަވެސް މި އެޓޭކަރު ރަނގަޅަށް ތައްޔާރު ނުވުމުގެ ސަބަބުން ޝާމިލަށް އޭތި އެޓޭކް ނުކުރެވުނީ. އެހެން ނޫނީ ވަރަށް ރީއްޗަށް ކޯޓް ތެރެއަށް ހަމަ ހުސްކޮށް ޖަހަން ލިބިފައި އިނީ. މިހާރު އަނެއްކާ ސަރވިސް ކުރަނީ ބަނޑޮސް ޓީމުން ޖާޒީ ނަންބަރު 5. ރީތި ރިސޯޓުގެ ލިބަރޯ އަނެއްކާވެސް ސަރވިސް ކުރީ. ސަރވިސް ކޮށްފަ، ރީތި ރިސޯޓުގެ ލިބަރޯ ރިސީވް ކުރީ ކޮށްފަ އޭތި ބެކްކޯޓް އެޓޭކަކަށް ސެޓަރު އެދިނީ މިފަހަރު. ރީތި ރިސޯޓުގެ ޓީމުން ބެކްކޯޓް އެޓޭކެއް ކުރީ ނިޒާރު. ވަރަށް ރީތި ޝޮޓެއް ޖަހައިގެން އަނެއްކާވެސް ޕޮއިންޓެއް ރީތި ރިސޯޓަށް. މިހާރުގެ ސްކޯއަކީ ރީތި ރިސޯޓަށް 8، ބަނޑޮހަށް 6. އަނެއްކާވެސް ސަރވިސް. ރީތި ރިސޯޓުން ކުރި ސަރވިސް ބަނޑޮސް ޓީމުން ރިސީވް ކޮށްފަ އޭތި ރީތި ރިސޯޓުގެ ޓީމް ކޯޓް ތެރެއަށް ވައްޓާލި، ވައްޓާލީމަ އެތަނުން ރީތި ރިސޯޓުގެ ކުޅުންތެރިންނަށް އެ ބޯޅައެއް ނުއެއް ނެގުނު. އެހެންކަމުން އަނެއްކާވެސް ބަނޑޮސް ޓީމަށް އިތުރު 1 ޕޮއިންޓް ލިބުނީ. ސަރވިސް ކުރަނީ ބަނޑޮސް ޓީމުގެ ޖާޒީ ނަންބަރު 7. އަނެއްކާވެސް. އަދި މިހާރު ސްކޯއަކީ ބަނޑޮސް 8، ރީތިރަށް ވެސް 8. މިހާރު ވަރަށް މެޗުގެ ފޯރި ގަދަވެގެން މިދަނީ. ސަރވިސް ކުރަން ގޮސް މިހިރީ ބަނޑޮހުގެ ފަޒީލް. ރީތިރަށުން އެޓޭކް ކުރަން މިހާރު މިހިރީ އެންމެ މުހިއްމު ކުޅުންތެރިޔަކަށް ނިޒާރު ކުރީ ކޯޓުގަ. އާދެ، ވަރަށް ރަނގަޅު ސަރވިހެއް. ބަނޑޮހަށް ލިބުނު ޗާންސް އަނެއްކާވެސް ގެއްލުނީ. ނިޒާރު ދެ ބްލޮކް ދޭތެރެއިން ވަރަށް ރަނގަޅަށް އެޓޭކް ކޮށްގެން މިއޮތީ ރީތިރަށަށް އިތުރު ޕޮއިންޓެއް ހޯދާފަ. ދެން އެދިނީ އަވަސް ޕާހެއް އެދިނީ، ކޯޓުގެ މެދުން ދިން އަވަސް ޕާހެއް އޭތި ވަރަށް ރީތިކޮށް އެޓޭކެއް ކުރީ ނިޒާރު. ސެޓަރު އެ ބޯޅަ އަވަހަށް ދިން ކަމުން އޭތި އެޓޭކެއް ކުރެވުނީ. ދެ ބްލޮކް އަރާ އެކަމް ދެ ބްލޮކަށް އެ ބޯޅައެއް ނުފޯރި. އަނެއްކާވެސް ސަރވިސް ކުރީ ރީތިރަށް ރިސޯޓުން. ވަރަށް ރަނގަޅަށް ނެގި ބޯޅައެއް. ވަރަށް ރަނގަޅަށް ފާހަގަކުރެވޭ ދެ ޓީމުވެސް މި ކުޅެމުންދާއިރުގަ ކޯޓް ޑިފެންސް ވަރަށް ރަނގަޅަށް ކޮށްގެން ކުޅޭ ކަމަށް. ދެ ޓީމުވެސް ވަރަށް ރަނގަޅަށް ކޯޓް ޑިފެންސް ކޮށްގެން ކުޅެނީ. އޭގެ މާނަޔަކީ ގިނަ ބޯޅަތައް، ވެއްޓޭ ބޯޅަތަކާ އަދި ޖެހިފަ ދާ ބޯޅަތައް، ގިނަ ބޯޅަތައް ރިކަވަރ ކޮށްގެން އަނެއްކާ އޭގެން ހަމަލާ އުފައްދަން މަސައްކަތް ކުރާތީވެ. އަނެއްކާވެސް ސަރވިސް ކުރަނީ ރީތިރަށް ރިސޯޓުން. ޔޫސުފް މޫސާ. ޖާޒީ ނަންބަރު 10 ސަރވިސް ކުރަނީ. ޔޫސުފް މޫސާ ސަރވިސް ކުރަނީ. ޔޫސުފް މޫސާއަކީ ޖަމްޕް ފްލޯޓް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ވަރަށް ރަނގަޅު ސަރވިސް. ރޮޓޭޝަން ފޯލްޓް، ރީތިރަށުގެ ރޮޓޭޝަން ފޯލްޓެއް ކަމަށް ރެފްރީ ދައްކަވަނީ. އަނެއްކާވެސް އޮތީ ސްކޯ 9 10އަކަށް. ސްކޯ ބަދަލުވެފަ، ބަނޑޮހަށް 9، ރީތިރަށަށް 10. އާދެ، ރޮޓޭޝަން ފޯލްޓް. މިހާރު އަނެއްކާވެސް ފަތީން ސަރވިހަށް ދަނީ. މިހާރު ބަނޑޮހުގެ ކުރީ ކޯޓުގަ މިތިބީ މިހާދު އާ ޗަންދު އަދި 16 ނަންބަރު. ރަނގަޅު ރިސީވެއް ނުކުރަން. އެކަމް ނިޒާރު ވެސް ވަރަށް ބަލާފަ ޖެހި ބޯޅަ ޓަޗް އައުޓް. އަތުގަ ޖެހިފަ ދިޔަ ކަމަށް ރެފްރީ ދައްކަވަނީ. މިހާރު މިއޮތީ އަނެއްކާވެސް ރީތިރަށަށް ސްކޯއެއް ލިބިފަ. އާދެ، ފައިނަލް މެޗަކީ ހަމަ ކޮންމެ ބަޔަކަށް ވެސް ފުދޭވަރެއްގެ އުނދަގުލުން މޮޅުވެވޭ މެޗެއް. މިއަދުގެ މި ކުޅެމުންދާ ނަތީޖާ ބަލާވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ހަމަ އެގޮތަށް. ރީތިރަށް ރިސޯޓަށް މީގަ ވަރަށް ބޮޑު ޕްރެޝާއެއް މި މެޗުގަ އޮންނާނެ. އެއީ އެމީހުން ވިދިވިދިގެން ތިންވަނަ ފަހަރަކަށް ތަށި ހޯދަން ކުރާ މަސައްކަތް މީ. އެއާ ޚިލާފަށް ބަނޑޮސް އެ މަސައްކަތް ކުރަނީ އެ ތަށި އެމީހުންނަށް ދިފާއު ވިޔަ ނުދޭން ބަނޑޮސް ޓީމަށް އެ ތަށި ހޯދަން، އެ ކާމިޔާބު ހޯދަން އެ މަސައްކަތް ކުރަނީ. އާދެ، ޗަންދު އުރީދޫގެ ޖަމްޕް ސަރވިހެއް ބަނޑޮސް. ވަރަށް ރަނގަޅު ރިސީވް، ވަރަށް މޮޅު އެޓޭކެއް އިނގޭތޯ. ވަރަށް ރަނގަޅު މޫވެއް ހަދާލާފަ ނިޒާރު ބްލޮކް ޖައްސާ ދުއްވާލީ ރީތިރަށް އަނެއްކާވެސް ޕޮއިންޓް. މިހާރު ސްކޯއަކީ ރީތިރަށް 12، ބަނޑޮސް 10. ސާވިސް ކުރަނީ ރީތިރަށް ރިސޯޓު ނިޒާރު، ޖާޒީ ނަމްބަރު 7. ޖަމްޕް ސާވިސް އޭނަ ކުރި ސާވިސް ބަނޑޮސް ޓީމުން ރިސީވް ކޮށްފަ ބޭރަށް އެދުނީ. އެންޓަނާގަ ޖެހިފަ ދިޔައީ. ދިން ބޯޅަ އެންޓަނާގަ ޖެހިފަ ދިޔައީ. ބޯޅަ ތަންކޮޅެއް ބޮޑަށް ބޭރުވި ސެޓިންގ. އެހެންކަމުން އެންޓަނާގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. އަނެއްކާވެސް ނިޒާރުގެ ސަރވިހެއް. ރަނގަޅު ރިސީވް. ބެކްކޯޓުން ޗަންދު އަނެއްކާވެސް ވައްޓާލި. މާ ބޮޑަށް ކުރިއަށް ތިރިވެފަ ކަމަށް ބުނަނީ. ޝާމިލް ޖެހި ބޯޅަ އަތުގަ ޖެހިފަ، ބްލޮކްގަ ޖެހިފަ އެދިޔައީ. އެ ބޯޅަ ރިކަވަރ ނުކުރެވުނު. މިހާރު ރީތިރަށަށް 14، ބަނޑޮހަށް 10. ފުރަތަމަ ޓައިމް އައުޓް ބަނޑޮސް އައިލެންޑް ރިސޯޓުން މި ނެގީ. ބަނޑޮހުގެ ކޯޗް ޖަލީލް ޓީމުގެ ކުޅުންތެރިންނަށް އިރުޝާދު ދިނުމަށްޓަކާ ހަމަ އެގޮތަށް ރީތިރަށުން ވެސް މި ފުރުސަތުގެ ބޭނުންކޮށް އިތުރަށް ރަނގަޅު ކުރަން ކަންތައް ކޯޗް ކިޔާދޭނެ. މި ޓައިމް އައުޓަކީ ބަނޑޮސް ޓީމަށް ވަރަށް މުހިންމު ޓައިމް އައުޓަކަށް ވާނެ. އެއީ މިހާރުގެ ސްކޯއަކީ ބަނޑޮހަށް 10، ރީތިރަށަށް 14. އެއީ މިހާރު 4 ޕޮއިންޓުގެ ލީޑެއްގަ ރީތިރަށް އޮތީ. އެހެންކަމުން މި ސަރވިސް ކޮންމެ ގޮތަކުން ވެސް ސައިޑް އައުޓް ކުރަންޖެހޭ ބަނޑޮސް ޓީމަށް. އެހެންވެ މިހާރު ހުރިހާ ކުޅުންތެރިން ވެސް އެ އަޑުއަހަމުން އެދަނީ ކޯޗުގެ ގެންނަ ބަދަލަށް، ކޯޗު ދައްކާ ވާހަކަކޮޅަށް. އަނެއްކާވެސް ދެ ޓީމް ކޯޓަށް އަރާފި. އަނެއްކާވެސް ކުޅުން ކުރިއަށް. ސަރވިސް ކުރަނީ ރީތިރަށް ރިސޯޓު. އަނެއްކާވެސް ނިޒާރު ކުރި ސަރވިހެއް ރިސީވް ކުރީ. ބަނޑޮސް ޓީމު ރިސީވް ކޮށްފަ އޭތި އެޓޭކެއް ނުކުރެވުނު، ނެޓް މައްޗަށް ދިޔައީ ބޯޅަ. އަނެއްކާވެސް ނެޓް މައްޗަށް ދިޔައީ އޭތި ރީތިރަށް ރިސޯޓަށް ލިބުނީމަ ކައުންޓަ އެޓޭކަށް އެ ބޯޅަ ނަގާފަ އަނެއްކާވެސް ހަމަލާއެއް އުފައްދާ ވަރަށް ރަނގަޅު ހަމަލާއެއް. އަދި އަޅުގަނޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ ބަނޑޮހުން ތަންކޮޅެއް އެޓޭކު ނުކުރާން އުޅޭކަން އިނގޭތޯ. މިހާރު އުޅެނީ ވައްޓާލަން ކަހަލަ. އެހެންވެ ކަންނޭނގެ މި އެހާ ބޮޑަށް ނުހިފެހެއްޓިގެން މިދަނީ. މިހާރު ވާގޮތަކީ ބަނޑޮސް ޓީމް ތަންކޮޅެއް ބޮޑު ޕްރެޝާއެއްގައި ހީވަނީ ނަދީމް އެ ތިބީ. އެހެންވެގެން އެ މިކޮޅުން ކުރާ ސަރވިސް އޭތި ރަނގަޅަށް ރިސީވް ނުކުރެވެނީ. ރިސީވް ނުކުރެވުނީ ވާގޮތަކީ ސެޓަރަށް އޭތި ރަނގަޅަށް ސެޓް ނުކުރެވެނީ. ސެޓް ނުކުރެވޭތީ އިންނަނީ ބޯޅަ ނެޓް މަތީގަ އިންނަނީ. އެހެންވީމަ އެ އެޓޭކް ކުރާ ކުޅުންތެރިޔާއަށް އެ ބޯޅައަށް ހަމަލާ ދޭން އަނެއް ބާރެއް ނުފޯރުވޭ އެ ބޯޅައަކީ. އެހެން ތަންކޮޅެއް ނެޓް މަތީގަ އިންނާތީ. އޭގެ މާނައަކީ ރިސީވް ގޯހިއްޔޭ. އެއީ މިހާރު ބަނޑޮސް ޓީމަށް ދިމާވެގެން އުޅޭ މައްސަލައަކީ. ދެންމެ ލިބުނީ ވަރަށް ރަނގަޅު ރިސީވެއް ކަމަށް. އެހެން ނަމަވެސް އަނެއްކާވެސް އޭތި ބްލޮކް ކުރީ ރީތިރަށް ރިސޯޓުން. އެ ޕްރެޝާގަ އެމީހުން އެޓޭކް ކުރަމުން މިހާރު ނުކެރިގެން އެ އުޅެނީ. އަނެއްކާވެސް ނިޒާރުގެ ސަރވިސް. ނިޒާރަކީ ޖަމްޕް ޝޮޓް ވަރަށް ރަނގަޅަށް ކުރާ ކުޅުންތެރިއެއް. އޭނާގެ ޖަމްޕް ޝޮޓް ވަރަށް އުނދަގޫވާނެ ރިސީވް ކުރަން. އަނެއްކާވެސް އިތުރު އެއް ޕޮއިންޓް އެ ލިބުނީ. މިހާރުގެ ސްކޯއަކީ 17 ރީތިރަށަށް، ބަނޑޮސް ޓީމަށް 10. ސަލީމް، ރީތިރަށް ވަރަށް ކޮންފިޑެންސާ އެއްކޮށް ކުޅޭކަން ފާހަގަކުރެވޭ، އެހެން ނޫންތޯ؟ އެހެން ވަރަށް އިތުބާރާ އެއްކޮށް ވަރަށް ބަލައިގެން ރަނގަޅަށް ކުޅޭކަން ފާހަގަކުރެވޭ. ބްލޮކްތަކާ އެއްޗެހި ވެސް ވަރަށް ރަނގަޅު. ޖީޖީގެ މިއަދުގެ ދެ ބްލޮކް އެ ކުރީ ފުރަތަމަ ޖާޒީ ނަމްބަރު 5 ހުސެން ދީދީ ކުރީ. އަނެއްކާ އެ ފަހުން ޝާމިލް އެ ކުރީ. ހަމަ ޖީޖީގެ މިއަދުގެ ދެ އެޓޭކް. އަނެއްކާ ނިޒާރުގެ ސަރވިސް. މިހާރު ރިސީވް ރަނގަޅު. ވަރަށް ރަނގަޅު މޫވެއް ބަނޑޮހުން އެ ސައިޑް އައުޓް ކުރަމޭ ކުރީ. ވަރަށް ރަނގަޅު މޫވެއް. ޗަންދު ވަރަށް ރަނގަޅަށް ދެމެ. އަދި މިއަދު މެޗުގަ ޗަންދުގެ ކުޅުން ވެސް މާ ބޮޑަކަށް ފާހަގަ ނުކުރެވޭ ނޫންތޯ؟ ރަނގަޅު. މިހާރު ވާގޮތަކީ އަނެއް ބަނޑޮސް ޓީމުގެ އެޓޭކް އެއްގޮތަކަށް ވެސް މި ބޭރެއް ނުކުރޭ. ވަރަށް އެތެރެއިން އެޓޭކް ކުރަމުން މިދަނީ. އެހެން މި ވާގޮތަކީ ހުރިހާ ބްލޮކްތައް މިތިބެނީ، ރީތިރަށު ޓީމުގެ ބްލޮކްތައް މިތިބެނީ މެދުތެރޭގަ ތިބީމަ، ވަރަށް ފަސޭހަ ބްލޮކް ކުރެވޭނެ ތިން ކުޅުންތެރިން ކާރީގަ ތިބޭތީ. އެހެންވެގެން މިހާރު އެހާ އުނދަގޫވެގެން އެ އުޅެނީ. ހުސެން ދީގެ ވަރަށް މޮޅު ކުރު ޝޮޓެއް އެ ޖެހީ. ވަރަށް މޮޅު ޝޯޓް ޕާހެއް. ވަރަށް ރަނގަޅު ސެޓިން ވެސް، ރިސީވް ވެސް އަދި އެޓޭކިން ވެސް ވަރަށް ރަނގަޅު ޓައިމިންގ ޖެހުނީ އެހެންނޫންތޯ؟ އަނެއްކާވެސް އިތުރު އެއް ޓައިމް އައުޓް އެ ނެގީ. އެމީހުންގެ ދެ ޓައިމް އައުޓް ހަމަވީ، މި ބަނޑޮސް ޓީމުގެ ދެ ޓައިމް އައުޓް ހަމަވީ ފަހު ޓައިމް އައުޓް އެ ނެގީ. މި ޓައިމް އައުޓަކީ ވަރަށް މުހިންމު މިފަހަރު ވެސް މީތި ސައިޑް އައުޓް ކުރަން. މިހާރުގެ ސްކޯއަކީ ބަނޑޮސް ޓީމަށް 11، ރީތިރަށަށް 19. މި އަޅުގަނޑަށް ހީވަނީ މީ ތަންކޮޅެއް ތަފާތު ބޮޑު ސްކޯއެއް އެހެން ނޫންތޯ ފައިނަލް މެޗެއްގަ މިހާ ހިސާބަށް ދާއިރު؟ ފައިނަލް މެޗެއްގަ ވަރަށް ތަފާތު ބޮޑު ސްކޯއެއް. އެކަމް އަޅުގަނޑަށް ހީވަނީ މި ހަމަ އަދި ބަނޑޮސް ޓީމަށް ކުޅެ ނުގަނެވިގެން މިއުޅެނީހެން. އެމީހުންގެ ޕްރެޝަރާ ހެދި ކުޅެ ނުގަނެވިގެން އުޅެނީ. މީގަ އަސްލު އެންމެ ފުރަތަމަ ކުޅެގަތީ މި ރީތިރަށް ރިސޯޓުން. އެމީހުންގެ ގޭމް ކުޅެން ފެށީ، ކުޅެން ފެށީމަ ބަނޑޮސް ޓީމަށް އުނދަގޫވެގެން އެ އުޅެނީ. ބަނޑޮސް ޓީމު ތަންކޮޅެއް ރިސީވް ރަނގަޅުކޮށްފިއްޔާމު ހީވަނީ މިއަށްވުރެ އަދި ރަނގަޅުވާނެ. މި ސްކޯ އަދި ހިޔެއްނުވޭ މިވަރަކުން ދާނެ ކަމަކަށް ލަފައެއް ނުކުރެވޭ. އެހެން ރަނގަޅު ވާހަކައެއް ސަލީމް. ބަނޑޮހަކީ ވެސް ވަރަށް ހިތްވަރު ކުރާ، ވަރަށް ޓީމް ކޮމްބިނޭޝަން ރަނގަޅު ޓީމެއް. އަދި އަޅުގަނޑުމެންނަށް މިއަދު ނުފެންނަނީ އެގޮތަށް ކުޅޭތަން އެ ޓީމް. އާދެ، ހުސެންދީގެ ވަރަށް މޮޅު އޭސް ސަރވިއެއް އިނގޭތޯ. އޭސް ކޯޓަށް ފެނުޖެހުނީ ވަރަށް ރަނގަޅު ޖަމްޕް ޝޮޓް ސަރވިއެއް. ދެންމެ ސަލީމް ތިބުނުވިހެން ބަނޑޮހުން ރިސީވަށް ބޮޑަށް ތައްޔާރު ނުވެ ތިބޭ ކަމަށް ފާހަގަކުރެވޭ ނޫންތޯ؟ ބޮޑަށް ފާހަގަކުރެވެނީ އެމީހުން ޑަމީ ހަދަން މާ ބޮޑަށް ބޭނުންވެ ތިބޭހެން ހީވަނީ ރިސީވް ނުކޮށް. އެއީ އަސްލުގަ މިހާރު އެ އުނދަގޫވެގެން އުޅޭ ކަމަކީ. މާ ބޮޑަށް ބޯޅަތައް ތިރިކޮށް އަނެއްކާ އެޓޭކް ވެސް ކުރަނީ. އީދު ރިސޯޓުގެ ކުޅުންތެރިންނަކީ ފުދޭވަރަކަށް ދިގު ކުޅުންތެރިންތަކެއް، ދިގު ޓީމެއް މި ޓީމަކީ. އެހެންވެ ވަރަށް ރީއްޗަށް ބްލޮކް ކުރާނެ. އާދެ، ބަނޑޮހުން އަނެއްކާ އިތުރު ޕޮއިންޓެއް ހޯދާ ފަޒީލް އަވަސް ބޯޅައެއް ޖަހާ މިހާރު މިއޮތީ ސްކޯ 12-20އަށް ބަދަލުވެފަ. މިހާރު ބަނޑޮހުން ސަރވިސް ކުރަނީ. ފައިނަލް މެޗުގެ ވަރަށް ތަފާތު ބޮޑު ސްކޯއެއް މީ. 12-20. އެ ވަރަށް ތަފާތު ބޮޑު ސްކޯއެއް. ވަރަށް އުނދަގޫވާނެ މޮޅުވާން މިހާ ހިސާބުން. ވަރަށް މަސައްކަތް ކޮށްގެން ނޫނީ ވިއްޔާމު މޮޅުވާން އުނދަގޫވާނެ. މިހާރު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މި ރީތި ރަށް ރިސޯޓުން ހަމަ ދެ ބޯޅައިން އެއް ބޯޅަ ކަހަލަ ގޮތަކަށް ކޯޓުގެ މެދުތެރެއިން ވައްޓާލާ. އޭގެ މާނަޔަކީ ބަނޑޮސް ޓީމުގެ ކުޅުންތެރިން ތަންކޮޅެއް ބޮޑަށް ދުރުގަ ތިބެނީ. ކޯޓުގެ މެދު ކަވަރ ކުރާނެ ކުޅުންތެރިއެއް ނެތް. އެހެންވެ އެ ބޯޅަތައް ޑްރޮޕް ވެގެން އެދަނީ. އެގޮތަށް ވަރަށް ބޮޑަށް ވިސްނައިގެން ރީތި ރަށުން މި ކުޅެނީ. އެމީހުންގެ ވީކް ޕޮއިންޓްތައް ވަރަށް ރަނގަޅަށް ވިސްނައިގެން ކުޅެމުން މިދަނީ. ރީތި ރަށުން ކުރި ސަރވިހެއް އަނެއްކާވެސް ޑިފެންސް ކޮށްގެން ނަގައިގެން އަނެއްކާ ހަމަލާއެއް އުފައްދައިފި. އާދެ، ވަރަށް ރަނގަޅު ބްލޮކެއް، ފަޒީލްގެ ވަރަށް ރަނގަޅު ބްލޮކެއް. ޝާމިލް ކުރި އެޓޭކް އޮތީ ކޯޓަށް ފެނުޖެހިފަ، ބްލޮކު ޖެހިފަ އައިސް ބަނޑޮހުން އަނެއްކާ އިތުރު ޕޮއިންޓެއް ހޯދާފަ. ރީތި ރަށް ވަރަށް ރަނގަޅަށް އެކަމް ކުޅެމުން އަންނަނިކޮށް ދެންމެ ޝާމިލް ކުރި އެޓޭކް ބްލޮކް ކޮށްގެން މި ސައިޑް އައުޓް ކޮށްފަ. މިހާރު ބަނޑޮހަށް 13، ރީތި ރަށަށް 21. ސަރވިސް ކުރަނީ ސަލާމް، އެ ޓީމުގެ ކެޕްޓަން. ރީތި ރަށް މިހާރު ރިސީވަށް ތައްޔާރުވެ. އަދިވެސް މި މެޗުގެ ފޯރި ގަދަ ވާނެ ކަމަށް އަޅުގަނޑުމެން ލަފާކުރަނީ. ބަނޑޮހު ކިރިޔާވެސް ކުޅެގެންފިއްޔާ މެޗުގެ ފޯރި އިތުރަށް ގަދަވެގެން ދާނެ. ސަލާމް ވަރަށް ރަނގަޅު ޖަމްޕް ސަރވިއެއް، ރަނގަޅު ރިސީވް. އާދެ، ވަރަށް ރަނގަޅު ރިކަވަރ ކޮށްފަ ޖެހި ބޯޅަ ރިސީވް ނުކުރެވިގެން އޮތީ ބަނޑޮހަށް އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް ލިބިފަ. މިހާރުގެ ސްކޯއަކީ ބަނޑޮސް ޓީމަށް 14، ރީތި ރަށަށް 21. އަނެއްކާވެސް ސަރވިސް ކުރަނީ ބަނޑޮސް ޓީމުން ޖާޒީ ނަމްބަރު 8. ދެންމެސް ވަރަށް ރަނގަޅު ޖަމްޕް ސަރވިހެއް އޭނަ ކުރީ. އަނެއްކާވެސް ސަރވިސް ކުރި ސަރވިސް ނިޒާރަށް ރިސީވެއް ނުކުރަން، ރިސީވް ނުކުރެވިގެން އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް ބޯޅަ. ވަރަށް ބަލާޖީ ބޯޅައެއް. ޗަންދު، ވަރަށް ބަލާޖީ ބޯޅައެއް ކޯޓަށް ފެނުޖެހުނީ. އެ ބޯޅަ ވެސް އެ އެޓޭކް ކުރެވުނީ، ރީތި ރަށަށް ރިސީވް ނުކުރެވިގެން އެފަރާތަށް އެއްލަން ޖެހުނީ. އެއްލީމަ އެފަރާތުން ޑިފެންސް ކޮށްފަ އޭތި ކައުންޓަރ އެޓޭކަކަށް އޭތި ޔޫސް ކުރީއޭ. އެހެންކަމުން އެ ބޯޅަ ވެސް އެޓޭކް ކުރެވުނީ. މީގަ ވަރަށް ގިނަ ފަހަރު ދިމާވާ މައްސަލައެއް މީ ބޯޅަ ޑިފެންސް ނުކުރެވުން. ޑިފެންސް ނުކުރެވިއްޖިއްޔާމުން ހަމަ އިދިކޮޅު ޓީމުން އޭގެ ޕޮއިންޓް ނަގާނެ. ދެންމެ އެގޮތަށް އެ ދިމާވި. މިހާރު މިއޮތީ ރީތި ރަށް ރިސޯޓުން ޓައިމްއައުޓެއް ނަގާ. މި ޓައިމްއައުޓަކީ މި މީހުންގެ ފުރަތަމަ ޓައިމްއައުޓް. ރީތި ރަށުގެ ފުރަތަމަ ޓައިމްއައުޓް މި. ސްކޯއަކީ ރީތި ރަށް 21، ބަނޑޮސް 15. މިހާރު ބަނޑޮހުން ސަރވިސް ކުރަނީ އަނެއްކާވެސް ފަލާ. ޖަމްޕް ސަރވިއެއް ވަރަށް ރަނގަޅު. ރިސީވް ވެސް ރަނގަޅު. އެޓޭކް ކުރި ބޯޅަ ބްލޮކަށް ޖެހިފަ ބޭރަށް ދިޔައީ. ގޮސްގެން މިއޮތީ ރީތި ރަށަށް އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް ލިބިފަ. އާދެ، ރީތި ރަށުގެ ލިބަރޯ ރިޝްވާނަކީ ވެސް ވަރަށް މޮޅަށް މި މުބާރާތުގަ ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. ވޭތުވެދިޔަ އަހަރުތަކުގައި ވެސް ރީތި ރަށް ރިސޯޓަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް މި ރިޝްވާނަކީ. މި މުބާރާތުގަ ކުރިން ކުޅެވުނު މެޗްތަކުގައި ވެސް އޭނަ ވަރަށް ރަނގަޅަށް ކުޅެފަވާކަން ފާހަގަކުރެވޭ. އާދެ، ބަނޑޮހުގެ އެޓޭކެއް އަނެއްކާވެސް މިއޮތީ. އާދެ، ބަނޑޮހުން މާ ބޮޑަށް އެ ބޯޅަތަކަށް ތައްޔާރު ނުވެ ތިބޭ ކަމަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ސެޓަރު އަލީ މި ވައްޓާލީ އަނެއްކާވެސް ސެޓް ކުރާ ކަމަށް ހަދާފަ ވައްޓާލި ބޯޅަ ކޯޓަށް ފެނުޖެހިގެން މިއޮތީ އަނެއްކާވެސް ރީތި ރަށަށް ޕޮއިންޓެއް ލިބި 23-15 ބަދަލުވެފަ ސްކޯ. މިހާރު މިއޮތީ މި ސެޓު ރީތި ރަށަށް ލިބެން 2 ޕޮއިންޓަށް ވެފަ މިއޮތީ. ސަރވިސް އެކުރީ ސާމިލް 11 ނަމްބަރު. ކުރި ސަރވިސް ވަރަށް ރަނގަޅު ރިސީވް ކޮށްފަ ބަނޑޮސް ޓީމުން އެޓޭކެއް އެކުރީ. މި ހަމަ ސީދާ ޑައުން ދަ ލައިންއަށް އެޓޭކެއް ކުރި ހަމަލަ ކުރި ދިނީ. މީގެ ކުރިން މި ޝާމިލް ޖެހި ޝޮޓް ބޭރަށް އެދިޔައީ، ބްލޮކުގަ ޖެހި ބޭރަށް އެދިޔައީ އިދިކޮޅު ޓީމުގެ އެ ކީ ބްލޮކަރު، އެންމެ ބޭރަށް ހުންނަ ބްލޮކަރު އެރިއިރުގަ އޭނަގެ އަތް ބޭރަށް ހުރެގެން. އެހެންވެ ގިނަ ފަހަރު ނަދީމް އެ ބޯޅަ ބޭރަށް އެދަނީ ދޯ. އެހެން ރަނގަޅު. ދެންމެގަ އަނެއްކާވެސް މިއޮތީ ނިޒާރުގެ ވަރަށް މޮޅު އެޓޭކަކުން ވީތިރަށި ސައިޑް އައުޓް އެއްކޮށް އަނެއްކާވެސް ޕޮއިންޓެއް ހޯދާފަ. މިހާރު މިއޮތީ ސެޓު ނިންމަން 26-16އަށް ސްކޯ ބަދަލުވެފަ. އާދެ، ޔޫސުފް މޫސާ. ޔޫސުފް މޫސާގެ ޖަމްޕް ފްލޯޓް ސަރވިސް، ވަރަށް ރަނގަޅު ރިސީވް އެއްކޮށް. ޗަންދު ވަރަށް ބަލާފަ ދީ ބޯޅައެއް ޑިފެންސް ނުކުރެވިގެން މިއޮތީ ބަނޑޮހަށް ޕޮއިންޓެއް ލިބިފަ. ވީތިރަށްޓަށް ޑިފެންސް ނުކުރެވުނީ. އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް، މިހާރު މިއޮތީ ސްކޯ 17-26އަށް ބަދަލުވެފަ. އާދެ، ބަނޑޮހުން އަދިވެސް މިއަށްވުރެ ރަނގަޅަށް އެޓޭކް ކުރަން ފަށައިފި އަޅުގަނޑަށް ހީވަނީ މި ކުޅުން މާބޮޑަށް ވެސް ބަދަލުވެ މެޗުގެ ފޯރި އިތުރަށް ގަދަވާނެހެން. އާދެ، އަޅުގަނޑަށް ޔަގީން ކޯޗު އިތުރަށް ކުޅުންތެރިންނަށް ހިތްވަރުދީ ހަދާނެ. ބޮޑަށް ފާހަގަކުރެވެނީ ޓީމު ގުޅިގެން ނުކުޅެވޭ ކަމަށް ބޮޑަށް މި ފާހަގަކުރެވެނީ. ދެންވެސް އެ ދިން ބޯޅަ ތަންކޮޅެއް ތިރިކޮށް އަވަސްކޮށް ދިނީ، ދިނީމަ ވާ ބޭރަށް އެދިޔައީ. ތަންކޮޅެއް ހީވަނީ ބޮޑަށް ބޯޅަ ތިރިވަނީހެން، ތިރިވެގެން ހަމަލާ ނުދެވިގެން އެ އުޅެނީ. މިހާ ހިސާބުން މި ނަދީމް މިހާ އަވަސް ގޭމެއް ކުޅޭ ކަމަށް ވަންޏާމު މި ކޮބާ އެޑްވާންޓޭޖަކީ މި ބަނޑޮސް ޓީމަށް؟ ބަނޑޮސް ޓީމުގަ އަނެއްހެން ދިގު މޮޅެތި ކުޅުންތެރިންތަކެއް ނެތީމަ، އެ ކުޅުންތެރިންނަށް ބޮޑަށް ޓްރޭން ކޮށްފަ ހުރީ ވެސް ވަރަށް ފާސްޓް ގޭމެއް ކުޅުވަން ވެގެން. އެހެންވީމަ، ވީތިރަށި ރިސޯޓުގެ އެބަތިބި ވަރަށް މޮޅެތި ބޮޑެތި ބްލޮކް ހަދާ ކުޅުންތެރިން ވެސް. އެހެންވީމަ މި ވާގޮތަކީ ވީތިރަށުން ބްލޮކް މި ކުރަނީ ހުސް ބޯޅަ ޖަހާ ކަމަށް ވަނީ. އެހެންވީމަ އަވަސްކޮށް ނުކުޅެން އެމީހުންނަކަށް ނެތް އެއްގޮތަކަށް ވެސް ކާމިޔާބު ކުރެވޭކަށެއް ބަނޑޮހަކަށެއް. މިކަން ބޮޑަށް ފާހަގަކުރެވެނީ މި ގޭމް ސްޓްރެޓެޖީއެއް ވިސްނާއިރުގަ ބޮޑަށް ފާހަގަކުރެވެނީ މި ބަނޑޮސް ޓީމަށް އަވަސް މިހާރު މި ގެއްލިގެން ދާތާނގަ އަވަސް ކުރަން އުޅޭތީ ޕޮއިންޓްތައް މާގިނައިން ދަނީހެން ހީވަނީ. މި އަވަސް ބޯޅަ ވެސް މާބޮޑަށް އެތެރެއިން ކޯޓުގެ މެދުތެރެއިން ޖައްސާތީ ކަންނޭނގެ ބޮޑަށް މިހެން މިވަނީ. ތަންކޮޅެއް ވައިޑް ކޮށްލާފަވެސް އަވަސް ބޯޅަ ޖައްސާ ކަމަށް ވަންޏާ ހީވަނީ ބްލޮކްތައް ވައިޑް ކުރަން ޖެހޭނެ. އޭރަށް ތަންކޮޅެއް އެޑްވާންޓޭޖް ލިބިދާނެ. ކޮންމެ ގޮތެއް ވެސް ކޯޗުންނަށް އެނގޭނީ މި ހަމަ އަސްލުވެސް އަޅުގަނޑުމެންގެ ހިޔާލު. އެހެން ނޫންތަ ސަލީމް؟ އަޅުގަނޑުމެން ހިޔާލު މި އަޅުގަނޑުމެންނަށް ހަމަ ހީވަނީ އަދި މިހާރު މިއަށްވުރެސް ރަނގަޅު ކޮށްލެވޭނެ ގޭމް ތަންކޮޅެއް ބޮޑަށް ސްލޯ ކޮށްލެވިއްޖެއްޔާމު. އާދެ، އަޅުގަނޑު މި ދަންނަވާދެނީ ހަމަ ހައްތާވެސް ބެލުންތެރިންނަށް އަދި އަޑުއައްސަވާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެންގެ ހިޔާލު އެއްގޮތަސް މި ކޯޗުންގެ، މިހާރު މި ދެ ޓީމުގެ ކޯޗުންގެ ހިޔާލެއް ނޫން. އަޅުގަނޑުމެން ވެސް ކޮންމެސް ވަރަކަށް މިކަން އަޅުގަނޑުމެންގެ ހިޔާލަށް ފެންނަ ގޮތް ދަންނަވާދެނީ. އަދި މިހާރު ވީތިރަށް ތަށި މިލްކުރަން ކުރާ މަސައްކަތުގެ ފުރަތަމަ މަރުހަލާ މި ކަޑައްތު ކުރީ، އެމީހުން ކާމިޔާބު ކުރީ ފުރަތަމަ ސެޓް. އެހެން ނޫންތަ؟ ވީތިރަށަށް ވަރަށް ބޮޑު މެޗެއް މީ، ވަރަށް މުހިއްމު މެޗެއް. އެމީހުން ތަށި މިލްކުރަން ވަރަށް ގިނަ ދުވަހު ބުރަ މަސައްކަތްކޮށްގެން، ވަރަށް ބުރަ މަސައްކަތްކޮށް، ވަރަށް ބައިވަރު ހަރަދުކޮށް، އަދި އެތަން ހޭދަކޮށްގެން ދާ ހޮރުވައިން ނުކުންނަ ފައިނަލް މެޗު މި ނުކުތީ ތަށި މިލްކު ކުރަން ވަރަށް ފޮނި އުއްމީދުތަކާއެކު. އެމީހުން އެބަވޭ މި ފައިނަލަށް ވާކީ މި މުބާރާތަށް ތައްޔާރުވުމުގެ ކުރިން ދެ ކޯޗިން ކޭމްޕެއް ވެސް ރާއްޖެތެރޭގަ ބާއްވާފަ. އޭގެން އެއް ކޯޗިން ކޭމްޕްގަ އަޅުގަނޑު ވެސް ފެނުނުމުގެ އުފާ ލިބިފަވޭ. އެ ކުޅުންތެރިންނާ އަދި ކޯޗުން ވެސް އަދި އޮފިޝަލުން ވެސް ވަރަށް އެ ކުދިންނަށް ހިތްވަރުދީ ވަރަށް ރަނގަޅަށް އެކަންތައް ރޭވަމުން ދަނީ. އަދި ހާއްސަކޮށް މި މުބާރާތަށް ވީތިރަށް ތައްޔާރުވެގެން އައީ ވަރަށް ޔަގީންކަމާއެކު އިރާދަކުރެއްވިޔާ ހަމަ ތަށި މިލްކު ކުރަންށޭ ކިޔާފަ. ކޯޗުން މިހެން ވަރަށް ގިނަ ފަހަރަށް އެބަހުރި އިންޓަވިއުގަ ވެސް ބުނެފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ޔަގީން އެތޯ މި ފައިނަލް މެޗުގަ އެމީހުން ކޮންމެ ގޮތެއް ހަދާފަވެސް މޮޅުވާން މަސައްކަތް ކުރާނެކަން. ހަމަ އެގޮތަށް ބަނޑޮސް ރިސޯޓުގެ ކޯޗަކީ ވެސް ރާއްޖޭގެ ވަރަށް ކާމިޔާބު ރިސޯޓް، ހާއްސަކޮށް ރިސޯޓް ވޮލީގެ ވަރަށް ކާމިޔާބު ކޯޗެއް. އެހެންވީމަ އޭނައަށް ވެސް އިނގޭނެ މި ފައިނަލް މެޗުތަކުގަ، ހާއްސަކޮށް މި ރިސޯޓް ފައިނަލްގަ ޓީމަށް ކާމިޔާބު ގެންނަން ކޮންކަހަލަ ބަދަލުތަކަކަށް ގެންނާނީ ހަމަ ޔަގީން. އަދި މިވަގުތު ރާއްޖޭގެ ގައުމީ ކޯޗަކީ ވެސް އިބްރާހިމް ޖަލީލް. އެހެންވީމަ ބަނޑޮހުގަ މިހިރީ ޖަލީލް. އަޅުގަނޑުމެން އެދެނީ މި ކުރިއަށް ހުރި ސެޓްތަކުގައި ވެސް މިއަށްވުރެ މާ ފޯރިގަދަކޮށް ދެ ޓީމް އެއްވަރުކޮށް ކުޅެ، ބެލުންތެރިންނަށް މިއަށްވުރެ ފޯރިގަދަ ސެޓްތަކެއް ފެންނާނެ ކަމަށް. ރަނގަޅު، އަޅުގަނޑުމެންގެ އުއްމީދަކީ ވަރަށް ފޯރިގަދަ މެޗެއް ބެލުންތެރިންނަށް ހުށަހަޅާދިނުން، ބެލުންތެރިންނަށް ފެނިގެން ދިޔުން. އަނެއްކާވެސް މި ހަތްވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ފަސްޓް ޑިވިޝަނުގެ ފައިނަލް މެޗުގެ ދެވަނަ ސެޓަށް ދެ ޓީމު ވެސް މި ނުކުތީ. ނުކުމެ ތައްޔާރު މިވީ. އަނެއްކާވެސް މި ސެޓް މި ފަށަނީ ސުމެއް ސުމަކުން. މިހާރު ވަރަށް ބޮޑު ލީޑެއް ވީތިރަށި ރިސޯޓަށް ލިބިފައި އޮތީ. އެއީ އެއް ސެޓުގެ ލީޑެއް މިހާރު އޮތީ ލިބިފަ. އެހެންވެ މި ސެޓު ވަރަށް މުހިއްމު ބަނޑޮސް ޓީމު ހޯދަން. މިފަހަރު ސަރވިސް ކުރާނީ ބަނޑޮސް ޓީމު، ރިސީވް ކުރާނީ ވީތިރަށި ރިސޯޓު. އާދެ، ބަނޑޮސް ޓީމުގެ ކެޕްޓަން ފަލާ ސަރވިސަށް މިދިޔައީ. އޭނައަކީ އާންމުކޮށް ޖަމްޕް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. އާދެ، ޖަމްޕް ސަރވިސް. ވަރަށް ބަލާފަ ކުރި ސަރވިސް. އޯކޭ، ވީތިރަށުން އަވަސް ބޯޅައެއް ޖަހާ، ސައިޑް އައުޓް ކޮށްފަ. އަދި ރީތިރަށުގެ އަލީ ރަޝީދަކީ ވެސް ވަރަށް ޑިސިޕްލިން ކުޅުންތެރިއެއް. ވަރަށް ރަނގަޅަށް ޑިފެންސް ރަނގަޅުވާނެ، ސަރވިސް ރަނގަޅުވާނެ، އެޓޭކިން ވެސް ވަރަށް ބަލައިގެން ވަރަށް ކޯޗުން ބުނާގޮތް ހަދައިގެން ކުޅޭ ކުޅުންތެރިއެއްކަން ފާހަގަކުރެވޭ ކުޅުންތެރިއެއް ރީތިރަށުގެ ޖާޒީ ނަމްބަރު 2. އާދެ، ޔޫސުފް މޫސާގެ ޖަމްޕް ފްލޯޓް ސަރވިސް. ނަންދޫ ޖެހި ބޯޅަ ކޯޓަށް ފެނުޖެހިގެން މިއޮތީ ބަނޑޮހަށް އަނެއްކާވެސް ޕޮއިންޓް ލިބުން. މިހާރު ސްކޯއަކީ ބަނޑޮސް 1، ރީތިރަށް ވެސް 1. އަދިވެސް އަޅުގަނޑަށް ހީވަނީ ބަނޑޮހުގެ އެޓޭކިން ވަރުގަދަ ކޮށްލަނިކޮށް މި ރީތިރަށަށް އިތުރު އުނދަގޫތަކާ ކުރިމަތިލާން ޖެހޭނެ. ތަންކޮޅެއް އެޓޭކިން މަޑުވެފަ މަދުވީމަހެން އަޅުގަނޑަށް ހީވަނީ މި މާ ފަސޭހަކޮށް ރީތިރަށް މި ސެޓްތައް ގެންދަނީ. ނިޒާރު ވަރަށް ބޮޑަށް މޫވްކޮށްފަ އައި ބޯޅައެއް. ޗަންދޫ ޖެހި ބޯޅަ މިއޮތީ އަނެއްކާވެސް. ވަރަށް ރަނގަޅު. ބަނޑޮހުގެ ކުޅުންތެރިންގެ ބްލޮކުގަ ޖެހިފަ ދިޔަ ބޯޅައެއް ބޭރަށް ދިޔައީ. ގޮސްގެން މިއޮތީ ރީތިރަށަށް ޕޮއިންޓެއް ލިބިފަ. ސްކޯއަކީ ރީތިރަށް 2، ބަނޑޮސް 1. ބަނޑޮހުގަ ތިބި ކުޅުންތެރިންނަކީ ވެސް، ސަލީމް، މިކަހަލަ ފައިނަލް މެޗަކަށް އެއްވެސް ވަރަކަށް އާ ކުޅުންތެރިން ނޫން، އެހެން ނޫންތަ؟ ވަރަށް ގިނަ ފަހަރަށް މި މުބާރާތްތަކުގެ ފައިނަލް ކުޅެ، ހާއްސަކޮށް ރިސޯޓް ފައިނަލްގަ ގިނަ ފަހަރެއް މަތިން ކުޅެފަވާ ކުޅުންތެރިން، އެހެން ނޫންތަ؟ އެހެންވީމަ ފައިނަލަކަށް އެއްގޮތަކަށް ވެސް އެ ކުޅުންތެރިން އަލެއް ނުވާނެކަން ޔަގީން އަޅުގަނޑަށް. އެ ރަނގަޅު ވާހަކައެއް ތީ. ފައިނަލަކަށް މި ކުޅުންތެރިން އަލެއް ނޫން. މިހާރު ދެ ފަހަރަކަށް މި ފައިނަލް ކުޅެފަ މިވަނީ. މިދިޔަ އަހަރު ވެސް މި މީހުން ވަނީ ފައިނަލް ކުޅެފަ. ހަމަ މި ކުޅުންތެރިން ތިބީ. އަހަންނަށް ބޮޑަށް، މި އަޅުގަނޑަށް ބޮޑަށް ނަދީމް މި ފާހަގަކުރެވެނީ ހަމަ މި ޓީމުގެ ރިސީވް ދަށްވެގެން އުޅޭތަން. މި އެހެންކަމުން ބަނޑޮސް ޓީމަށް ރަނގަޅަށް ހަމަލާ ނުއުފެއްދެނީ. އާދެ، ވަރަށް ފަހުން އިންޓަވިއުއެއްގަ ބަނޑޮހުގެ ކޯޗް ޖަލީލް ބުނުއްވާފަވޭ މިފަހަރަށް އެހެން ފަހަރު ފަހަރާ ބަލާއިރު މާ މަދުން ޕްރެކްޓިސް ކުރެވުނު ވާހަކަ. އެކި ސަބަބުތަކާ ހެދި. އެހެންވީމަ އެވެސް ވެދާނެ ކަންނޭނގެ. ރީތިރަށަށް ބަލާއިރު ރީތިރަށަކީ ހަމަ މުޅި އަހަރު ކަހަލަ ގޮތަކަށް ގިނަ ވަގުތުތަކެއްގަ އެއްކޮށް އުޅެ އެއްކޮށް ޕްރެކްޓިސް ކޮށްފަވާ ޓީމެއް. ހަމަ ވަގުތެއް ލިބިއްޖިއްޔާމު ޓީމް ހުރިހާ އެންމެން އެއްވާ ކޮންމެ ފަހަރަކު ޓީމް އެއްކޮށް ޕްރެކްޓިސް ކުރުމާ އެކަންތައް ރީތިރަށުގެ ފަރާތުން ހަމަޖައްސާފައި. އެކަމަކު އެއާ ހިލާފަށް ބަނޑޮހުން ތަންކޮޅެއް ޕްރެކްޓިސް މަދުކަމަށް ޖަލީލް ބުނުއްވާފަވޭ. އެހެން އެވެސް ވެދާނެ ކަމަށް މީގަ އަސްލަކަށް، އެހެން ނޫންތޯ؟ އެ ރަނގަޅު. މީގަ މިހާރު ބޮޑަށް މި ފެންނަނީ ހަމަ އަމިއްލަ މިސް، ހަމަ ބައިކޮޅުގެ އަމިއްލަ މިސް ބޮޑަށް މިހާރު މި ފެންނަނީ. އަނެއްކާވެސް ދެންމެވެސް ހަމަ އެ ބޯޅަ ތިރިވެގެން އެދިޔައީ. ތިރިވެގެން ރަނގަޅަށް ހަމަލާ ނުއުފެއްދުނީ. ނުއުފެއްދިގެން އެ ބޯޅަ ބޭރަށް ދިޔައީ. ބޭރަށް ދިޔާމަ އަނެއްކާވެސް ރީތިރަށަށް ޕޮއިންޓެއް މި ލިބުނީ. މިހާރުގެ ސްކޯއަކީ ރީތިރަށަށް 5، ބަނޑޮސް ޓީމަށް 2. ހަމަ ރިސީވް ނުކުރެވިގެން ދަނީ، އެހެން ނޫންތޯ؟ އަނެއްކާވެސް ސެޓިން ސެޓަރާއެކު. ސެޓަރަށް ވެސް ވާނެ ގޮތަކީ މުޅި ކޯޓުގަ ދުވެގެން ރިސީވް ކުރަން މި އޮންނާނީ، އެކަން ނުކުރެވިފަ. އެހެން ރަނގަޅު. ދެންމެވެސް އެ ރިސީވް ނުކުރެވިގެން އަނެއްކާވެސް އެ ބޯޅަ ރީތިރަށު ޓީމުގެ ކޮޅަށް އެ ދިނީ. ދިނީމަ އޭތި ކައުންޓަރ އެޓޭކް އެމީހުން ނަގާފަ އެ ހަމަލާ ދިނީ. އެ ރިސީވް ރަނގަޅަށް ނުކުރެވިއްޖިއްޔާމު އިދިކޮޅު ޓީމަށް ވަރަށް ބޮޑަށް އެޑްވާންޓޭޖެއް އެ ބޯޅަ ލިބޭނެ. އެމީހުން ތިބޭނީ ވަރަށް ރަނގަޅަށް އެއަށް ތައްޔާރުވެގެން. މި ޕަވާ އެޓޭކް އޭގަ ނުކުރެވިއްޖިއްޔާމު ހަމަ ގިނަ ފަހަރު ހަމަ އޭތި ޑިފެންސް ކުރާނެ، ޑިފެންސް ކޮށްގެން ކައުންޓަރ އެޓޭކަށް ނަގާ ޕޮއިންޓް ހޯދާނެ ވަރަށް ގިނަ ފަހަރު. އަނެއްކާވެސް ސަރވިސް ކުރަނީ ނިޒާރު ރީތިރަށް. ވަރަށް ރަނގަޅު ރިސީވް މިފަހަރު އެދިނީ ބަނޑޮހުން. ދިން ރިސީވް އެހެން ނަމަވެސް ރީތިރަށުން ބްލޮކް އެކުރި. ވަރަށް ރަނގަޅު ބްލޮކެއް. ދެ ކުޅުންތެރިން ގުޅިގެން އަރާ ކުރި ބްލޮކެއް އެއީ. ސަލީމް، އަޅުގަނޑަށް ހީވަނީ ރީތިރަށުން އެމީހުން މޮޅުވާތީ އެކަންޏެއް ނޫން ކަންނޭނގެ ހަމަ. ވަރަށް ގިނަ ކަންތައްތައް ވަރަށް ރަނގަޅަށް އެބަ ކުރެވޭ، އެހެން ނޫންތޯ؟ ސަރވިސް ރަނގަޅު، ރިސީވް ރަނގަޅު، ޑިފެންސް ރަނގަޅު، އެޓޭކް ރަނގަޅު، އަދި ބްލޮކް ވެސް ވަރަށް ރަނގަޅު، އެހެން ނޫންތޯ؟ ރަނގަޅު، އެ ހުރިހާ ކަމެއް ރަނގަޅު ވެގެން ނޫނިއްޔާ މޮޅުވާން ވަރަށް އުނދަގޫވާނެ. އެގޮތުން މިއަދު ރީތިރަށް ވަރަށް ރަނގަޅަށް ކުޅެމުންދަނީ. އެ ހުރިހާ ކަމެއް އެމީހުން ރަނގަޅަށް މިހިރީ މިއަދު. ހަމަ އަނެއްކާވެސް ވަރަށް މޮޅު ބޯޅައެއް މަސައްކަތް ކުރީ އިނގޭތޯ. އެކަމަކު އޭތި ކާމިޔާބު ނުވި. ދެންމެގަ ވެސް ބަނޑޮސް ރިސޯޓަށް މި ވާގޮތަކީ ރިސީވް ރަނގަޅު ނުކުރެވޭތީ ގިނަ ފަހަރަށް ކާމިޔާބު ނުކުރެވޭ. ދެންމެ އެކަމު ރިސީވް ރަނގަޅު ބޯޅަ ވެސް ކުޅުންތެރިޔާ ރަނގަޅަށް ބާރަށް ނުޖެހުނީމަ އަނެއްކާވެސް މިއޮތީ ރީތިރަށުން އޭތި ކާމިޔާބު ކޮށްފަ. މާފު ކުރައްވާ، ބަނޑޮހުން ކާމިޔާބު ކޮށްފަ. މަޑުން ޖެހުނު ކަމުގަ ވިޔަސް ދެންމެގެ ޑިފެންސް ނުކުރެވުނީ ރީތިރަށަށް. މިހާރު މިއޮތީ ބަނޑޮހަށް ޕޮއިންޓެއް ލިބި، ބަނޑޮސް ސަރވިސް ކުރަނީ ޗަންދު. ރަނގަޅު މުބާރާތަކުން ކާމިޔާބު ލިބޭނީ ވަރަށް ގިނަ މަސައްކަތްކޮށްގެން. ހަމައެކަނި މެޗަށް އަރާ ކުރާ މަސައްކަތެއް ނޫން. އޭގެ ކުރިން އެ ޕްރެކްޓިސްއާ އެ ހުރިހާ އެއްޗެއް މީގަ ޝާމިލްވެގެން އެދަނީ. އެގޮތުން މި ދެ ޓީމުގެ ދީފަ ހުރި އިންޓަވިއުތަކަށް ބަލާއިރުގަ ބަނޑޮސް ޓީމުގެ ޕްރެކްޓިސް ހަމަ ނަދީމް ބުނުމިހެން ހަމަ ތަންކޮޅެއް މަދުކަމަށް ކޯޗް ބުނުއްވާފަ ވަނީ. މިއަދުގެ ކުޅުމުން ވެސް ވަރަށް ބޮޑަށް އެތަން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން އެބަދޭ. ދެންމެ، ނިޒާރު ކުރި އެޓޭކް ބޭރަށް ދިޔަ، ބޭރަށް ގޮސްގެން އޮތީ ބަނޑޮހަށް އަނެއްކާވެސް ޕޮއިންޓެއް ލިބިފަ. ނިޒާރު ބެކްކޯޓުން ކުރި އެޓޭކް ބޭރަށް ދިޔަ، ބްލޮކު ނުޖެހި. އަނެއްކާވެސް ސަރވިސް ކުރަނީ ބަނޑޮސް ޓީމު. ޖާޒީ ނަމްބަރު 16، ހަސަން ޒަރީން. ކުރި ސަރވިސް ކޯޓަށް ފެނުޖެހުނީ، މިއޮތީ ބަނޑޮހަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ. މިހާރު ސްކޯއަކީ ބަނޑޮސް 5، ވީ3-8. އަނެއްކާވެސް ބަނޑޮހުގެ ސަރވިސްއެއް ހަސަން ޒަރީރު. ފްލޯޓް ސަރވިސްއެއް ވަރަށް ބަލާލާ ކުރީ ނިޒާރު ރިސީވް ވަރަށް ރަނގަޅު. ވަރަށް މޮޅު ޑަމީއެއް، އެކަމަކު ވެސް ބަނޑޮސް އޭތި ރިކަވަރ ކޮށްފި. އާދެ، ބަނޑޮހުން އިތުރު ޕޮއިންޓެއް ހޯދާ މިހާރު މިއޮތީ ސްކޯ 6-8އަކަށް ބަދަލުވެފަ. ވަރަށް ރަނގަޅަށް ވިސްނާފަ ދެންމެ ދިން ހަމަލާއެއް އެއީ. ވަރަށް ދިގު ދެ ބްލޮކު އަރާފަ އޮތީމަ ބަނޑޮސް ޓީމުން އެ ބޯޅަ ބޭނުންކުރީ އަތުގަ ޖައްސާ ދުއްވާލަން. އެގޮތުން އަތުގަ ޖައްސާ އެ ބޯޅަ ދުއްވާލައިގެން އެ ޕޮއިންޓެއް އެ ހޯދީ. ވަރަށް ރަނގަޅަށް ވިސްނައިގެން އަނެއްކާވެސް ސަރވިސް ކުރަނީ ބަނޑޮސް ޓީމުން. ޖާޒީ ނަމްބަރު 16 ކުރި ސަރވިސް ވީ3 ލިބަރޯ ރިސީވް ކޮށްފަ ހަމަލާ އުފައްދަން އެ ސެޓަރަށް ދިނީ. ދިން ބޯޅަ ޝާމިލް އާދަމް 11 ނަމްބަރު، ވަރަށް ޓީމުގެ ކެޕްޓަން، ވަރަށް ރަނގަޅު ހަމަލާއެއް ދީގެން ސައިޑް އައުޓެއް އެ ހެދީ. ވަރަށް ރީތިކޮށް ޑައުން ދަ ލައިން ވަރަށް ރީތިކޮށް ޖަހާލާފަ ހަމަޖެހިލައިގެން ދިޔަ ޕޮއިންޓް ހޯދާ. އާދެ، އަލީ ރަޝީދު، އަލީ ރަޝީދަކީ ވަރަށް މޮޅަށް ސަރވިސް، ޖަމްޕް ކޯޓް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ރިސީވް ރަނގަޅު. ޗަންދުއަށް ހުސްކޮށް ލިބުނު ބޯޅަ ވެސް މިއޮތީ ބޭރަށް ގޮއްސަ. ޗަންދުއަކީ އާންމުކޮށް މި މުބާރާތުގަ ވަރަށް ގިނަ މެޗުތަކުގަ މޮޅަށް ކުޅެފައިވާ ކުޅުންތެރިއެއް. އެކަމު ދެންމެ ލިބުނީ ހަމަ ބްލޮކާ ނުލާ ލިބުނު ބޯޅަ ވެސް އެޓޭކް ކުރި ބޯޅަ ދިޔައީ ބޭރަށް ގޮސްގެން. މިހާރު މިއޮތީ ވީ3އަށް 10، ބަނޑޮހަށް 6. އަނެއްކާވެސް އަލީ ސަރވިސް. ޖަމްޕް ފްލޯޓް. މިހާރު ރިސީވް ކޮންމެސް ވަރަކަށް ރަނގަޅުކޮށްފި. އަނެއްކާވެސް ބަނޑޮހުން ކުރި އެޓޭކް މިދިޔައީ ބޭރަށް. އަޙްމަދު ނަސީމް ވާތުން ވަރަށް ރަނގަޅަށް ޖަހާ ކުޅުންތެރިއެއް. ދިން ބޯޅަ މިފަހަރު މިދިޔައީ ބޭރަށް ގޮސްގެން މިހާރު ވީ3އަށް 11، ބަނޑޮހަށް 8. އާދެ، ބަނޑޮހުގެ މި ސެޓުގެ ފުރަތަމަ ޓައިމް އައުޓް މި ނެގީ އިބްރާހިމް ޖަލީލް. ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ބޯޅަތައް ހަމަ ތިރިވެގެން ބޭރަށް ދާކަމަށް. ނަދީމް އަޅެ ކިހިނެއްތޯ ނަދީމްގެ ހިޔާލަކީ؟ ރަނގަޅު. އެކަމު ދެންމެގަ އެ ދެތިން ބޯޅައެއް ވަރު ރިސީވް ވަރަށް ރަނގަޅަށް ކުރެވުނުކަން ފާހަގަކުރެވުނު. އެހެން ނަމަވެސް ސެޓިން ހަމަ ތިބުނުވާހެން ތަންކޮޅެއް ތިރިވިކަން ފާހަގަކުރެވުނު. އެހެން ނޫންތޯ؟ އެ ރަނގަޅު. ސެޓިން ތިރިވެގެން މިހާ އަވަހަށް ސްކޯ އަރާގެން ދާއިރުގަ އެހެންވެގެން އެ ޕްރެޝާ އަންނަނީ. އެ އަނެއް ބެކްކޯޓަށް ދިން ބޯޅަ ވެސް އޭތި ސައިޑް އައުޓް ނުވީމަ އަނެއްކާ ޕްރެޝާ ހަމަ އޭގަ އަނެއްކާ އެކަމު ރިސީވް ރަނގަޅަށް ކުރީ. އެހެން ނަމަވެސް އަނެއްކާ ވެސް އޭތި އަވަސް ބޯޅައެއް ބޭރަށް ދިނީމަ އޭތި އެޓޭކް ނުކުރެވުނީ. އަނެއްކާ ވެސް ޓައިމް އައުޓުގެ 30 ސެކުންޑް ހަމަވުމަށްފަހު އަނެއްކާ ދެ ޓީމުގެ ކުޅުން ކުރިއަށް ގެންދިއުމަށްޓަކާ ކޯޓަށް ދެ ޓީމް. އާދެ، އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރެވޭ އެބަ އިނގޭތޯ ބަނޑޮސް ކުޅުންތެރިން ކޮންމެސް ވަރެއްގެ ހާސްކަމެއްގެ ތެރޭގަ ތިބޭކަން ވެސް މާ ބޮޑަށް އެކަ މަޑުމަޑުން ތިބުމާ އެކަހަލަ ކަންކަން. އާދެ، ވަރަށް ރަނގަޅު ބޯޅައެއް އެކަމަ އެޓޭކް ކުރީ އިނގޭތޯ ފަލާހް، ބަނޑޮސް ޓީމުގެ ކެޕްޓަން. އެއް ބްލޮކް ލިބުނީމަ އެއް ބްލޮކުން ވައްޓާ ވަރަށް ރަނގަޅަށް މި ޖެހީ. އާދެ، ބަނޑޮސް ޓީމުގަ މިތިބި ކުޅުންތެރިންނަށް ބަލާއިރު އެ ޓީމަކީ އެއްވެސް ގޮތެއްގަ މިހިން މަޑުމަޑުން ތިބެފާނެ ވަރުގެ ކުޅުންތެރިން ނޫން. އެއަށްވުރެ މާ ތަޖުރިބާ މާ ރަނގަޅު ކުޅުންތެރިން ވެސް އެބަތިބި. ނިޒާރު ވަރަށް ބަލާ ބެކްކޯޓުން ޖެހި ބޯޅަ އެބައޮތީ ޑިފެންސް ކޮށްފަ. އަނެއްކާވެސް ފަލާހް ދިން ބޯޅަ ބްލޮކް ކުރީ. ފަޒީލް އަނެއްކާވެސް ހިއްލާ ދިން ބޯޅައެއް. ނިޒާރު ވަރަށް ހަމަޖެހިލައިގެން. ޝާމިލް ދިން ބޯޅަ ފަޒީލްގެ އަތުގަ ޖެހިފަ މިދިޔައީ. ދިޔަ ބޯޅަ މިއޮތީ އަނެއްކާވެސް ވީ3އަށް ޕޮއިންޓެއް ލިބިފަ. ޝާމިލް ވަރަށް ރަނގަޅަށް ކުޅެމުން އެބަ އާދެ. ހަމަ އެގޮތަށް ނިޒާރު ވެސް ވީ3އަށް ވަރަށް ރަނގަޅަށް ކުޅެމުން އެބަ. ވީ3ގެ ޓީމު އެއްކޮށް ވެސް ވަރަށް ރަނގަޅަށް ކުޅެމުން އެބަ އާދެ. އެހެން ނޫންތޯ؟ އެހެން ރަނގަޅު. މިހާރުގެ ސްކޯއަކީ ރީތިރަށަށް 12، ބަނޑޮސް ޓީމަށް 7. ވަރަށް އުނދަގޫވާނެ މިހާ ހިސާބު މޮޅުވާން، ވަރަށް މަސައްކަތްކޮށްގެން ނޫނީ މޮޅުވާން އުނދަގޫވާނެ. އަނެއްކާވެސް ރީތިރަށުން ކުރި ސަރވިސް އަނެއްކާވެސް އެމީހުންނަށް އެލިބުނީ އެޓޭކަކަށް އޭތި. ދެވަނަ ފަހަރަށް އޭތި އެޓޭކަށް ލިބުނު ބަނޑޮސް ޓީމަށް. އެހެން ނަމަވެސް އޭތި ރަނގަޅަށް ރިސީވް ނުކުރެވިގެން، އޭތި ޑިފެންސް ނުކުރެވިގެން އެ ބޯޅަ ހަމަލާ ނުފެއްދުނީ. މިފަރާތުން ބަނޑޮސް ޓީމުން ރީތިރަށު ކޮޅަށް ބޯޅަ އެއްލަން ޖެހުނީ، ބޯޅަ އެއްލީ ބޭރަށް. އެހެންކަމުން އަނެއްކާވެސް ރީތިރަށަށް އިތުރު އެއް ޕޮއިންޓް ލިބުނީ. މިހާރުގެ ސްކޯއަކީ 13، ބަނޑޮސް ޓީމަށް 7. އަނެއްކާވެސް ސަރވިސް ކުރަނީ ޝާމިލް އާދަމް. ބޮޑަށް ފާހަގަކުރެވެނީ މި ރީތިރަށުން ކުޅޭއިރުގަ ޝާމިލްގެ ސަރވިސްއާ ނިޒާރުގެ ސަރވިސް އެ ކުރާއިރު ޓީމުގެ ރޮޓޭޝަން ހުންނަ ގޮތުން ފުދޭވަރަކަށް ގިނަ ޕޮއިންޓް އެބަ ނަގާތަން ރީތިރަށުން. ޝާމިލަކީ ޖަމްޕް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. އަނެއްކާވެސް ޖަމްޕް ސަރވިސް ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ރިސީވެއް ބަނޑޮހުން ކުރި. އެކަމަ އެހެން ނަމަވެސް އޭތި ހަމަލާއަކަށް ނުފެއްދުނު. އެހެންކަމުން ރީތިރަށުން އަނެއްކާވެސް އޭތި ކައުންޓަ އެޓޭކަކަށް ނަގާފަ. ވަރަށް ބަލާފަ ނިޒާރު ކޯޓުގެ މެދުތެރެއަށް ބޯޅަ ވައްޓާލި. އަޅުގަނޑު ކުރިންވެސް އިޝާރާތް ކުރި ފަދައިން ބަނޑޮސް ޓީމުގެ މެދުތެރެއިން އެ ބޯޅަތައް ނަގާނެ ކުޅުންތެރިއެއް ނެތުމުގެ ސަބަބުން އެ ބޯޅަތައް އެ ވެއްޓެނީ. ވަރަށް ގިނަ ބޯޅަ ކޯޓުގެ މެދުތެރެ ވެއްޓޭކަން އެބަ ފާހަގަކުރެވޭ. އަނެއްކާވެސް ޝާމިލްގެ ސަރވިސް، ޖަމްޕް ސަރވިސް ވަރަށް ބާރަށް ކުރި. އެހެންކަމުން ބަނޑޮސް ޓީމުގެ ލިބަރޯގެ އަތުގަ ޖެހިފަ ބޯޅަ އެދިޔައީ ބޭރަށް. އެހެންކަމުން އަނެއްކާވެސް އިތުރު އެއް ޕޮއިންޓް ޓީމަކީ ރީތިރަށް 15، މަޑުހާ 7. އާދެ، ޝާމިލް ސަރވިސް ވަރަށް ރަނގަޅަށް ކުރަމުން މިދަނީ މިރޭ މެޗުގައިވެސް، މިއަދުގެ މެޗުގައިވެސް. ކުރި ސަރވިސް ކޯޓަށް ފެނު ޖެހުނީ އިނގޭތޯ. އާދެ، މިފަހަރު އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް ޝާމިލްގެ ސަރވިހުން ރިސީވް ނުކުރެވިގެން މިހާރު ދެ ޕޮއިންޓެއް ލިބުނީ ޖައްސަ ޖައްސަ. ވަރަށް ރަނގަޅު ތަނެއް އެއީ ސަރވިސް ކުރަން. އެއީ އެތަނަށް ސަރވިސް ކުރާ ގިނަ ފަހަރު ސެޓަރަށް ބޯޅަ ދޭން ވެސް ރިސީވަރަށް އުނދަގޫވާނެ. ވަރަށް ރަނގަޅު ތަނަކަށް އެ ކުރީ، އެހެންކަމުން އެ ބޯޅަ އެތަނަށް ފެނު ޖެހުނީ ވެސް. އަނެއްކާވެސް، އަނެއްކާ އިތުރު ބަދަލެއް މި ގެންނަނީ ބަނޑޮސް ޓީމުން. ޖާޒީ ނަމްބަރު 2 ފައިބާފަ މިހާދު، 14 ނަމްބަރު މި އެރީ. ބަނޑޮސް ޓީމް ރިސީވް ކުރަނީ، ސަރވިސް ކުރަނީ އަނެއްކާވެސް ޝާމިލް ރީތިރަށުން. އަނެއްކާވެސް ހަމަ އެތަނަށް އޭނަ ސައިޑް ސްޕިން ލާފަ ބޯޅަ ސަރވިސް ކުރަން އެވަނީ. އެހެންވެގެން ރަނގަޅަށް ދެންމެ ނުކުރެވުނީ، ހީވަނީ ބޮޑަށް ލަސްވީމަ ނުކުރެވުނީހެން. މިވެސް ވަރަށް ބޮޑު އެޑްވާންޓޭޖް ވަރަށް ފަހަރު، ބައެއް ފަހަރު ލިބޭ ކަމެއް އެއީ. ސަރވިސް ކުރަމުން ދާއިރުގަ ކުޑަކޮށް އަނެއްކޮޅުން އިދިކޮޅުން ޗޭންޖް ވެގެން ޑިލޭ ކޮށްލުން ވަރަށް ގިނަ ފަހަރު އޭގެ. މިފަހަރު އެ ފައިދާ ލިބިފައި އޮތީ ބަނޑޮސް ޓީމަށް. ބަނޑޮސް ޓީމުން ވަރަށް ރަނގަޅު ޖަމްޕް ސަރވިސެއް ކުރީ ޖާޒީ ނަމްބަރު 8، އެއީ ޓީމުގެ ކެޕްޓަން ފަލާ. އާދެ، އޭނަ މި މުބާރާތުގަ ހަމަ ގިނަ މެޗުތަކުގަ ކޮށްފަ ވަނީ ޖަމްޕް ސަރވިސް، އޭނައަކީ އާންމުކޮށްވެސް ޖަމްޕް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. މިއަދު މެޗުގައިވެސް އޭނަ ވަރަށް ރަނގަޅަށް ސަރވިސް ކުރަމުން ދާކަން ފާހަގަކުރެވޭ. އަނެއްކާވެސް ޖަމްޕް ސަރވިސް. މިފަހަރު ކުރި ސަރވިސް ބޭރަށް ދިޔައީ. ވަރަށް ބަލާފަ އެކަމަކު ކުރީ، އެހެންނަމަވެސް ސަރވިސް ބޭރަށް ގޮސްގެން މިހާރު މިއޮތީ ރީތިރަށަށް 17، ބަނޑޮހަށް 9. 7 ޕޮއިންޓުގެ ތަފާތެއް އެބައުޅޭ. 7 ޕޮއިންޓުގެ ލީޑެއް ރީތިރަށް ރިސޯޓުގަ އޮވޭ. ބަނޑޮހުން ރިސީވް ކޮށްފަ ވަރަށް ރަނގަޅު ހަމަލާއެއް ބޭރަށް ދިނީ، އެންޓަނާ ބޯޅައެއް ދީގެން. އާދެ، ނިޒާރު ވަރަށް މޮޅަށް މޫވް ކޮށްފަ ޖީ ބޯޅައެއް ބްލޮކް ޖީ ބޭރަށް ދިޔައީ. ރީތިރަށަށް ޕޮއިންޓެއް އަނެއްކާވެސް. ޗަންދޫ ވެސް މިރޭ މިއަދު މި ކުރާ އެޓޭކް އަޅުގަނޑުމެންނަށް މިރޭ މި ދެވެނީ. އާންމު ގޮތެއްގަ މި ފައިނަލް މެޗްތައް ކުޅެނީ ރޭގަނޑު ކަމަށް ވާތީ އަޅުގަނޑުމެންނަށް ފަރިތަވަނީ ރޭގަނޑުކޮށް. މާފް ކުރައްވާތި، މި ހަވީރު އިނގޭތޯ މިއަދު މި ކުޅޭއިރުގަ ޗަންދޫގެ އެޓޭކްތައް ވަރަށް މަޑުކަމަށް ފާހަގަ ކުރެވޭ އެބަ. އާދެ، ދެންމެ ބަދަލުގަ އެރި ކުޅުންތެރިޔާ ނަސްރު ޖެހި ބޯޅަ ވެސް ބޭރަށް ދިޔައީ. ނަސްރަކީ ވެސް ރިސޯޓު މުބާރާތުގެ ވަރަށް ކާމިޔާބު ކުޅުންތެރިއެއް. އާންމު ގޮތެއްގަ މި ޗޭންޖް މި ގެންނަނީ ވެސް ސައިޑް އައުޓް ނުވެގެން، އެ ޓައިމް އައުޓެއް ނުނަގާން ވެގެން ކުރަނީ މި ޗޭންޖް ވެސް. އެހެން ނަމަވެސް މިފަހަރު މި ކުރި ޗޭންޖުގެ ވެސް މާބޮޑު ބޭނުމެއް ނުހިފުނު. ހަމަ އަނެއްކާވެސް އޭތި ޕޮއިންޓެއް އެ ނެގީ ރީތިރަށުން. އެހެންކަމުން ކޯޗަށް މަޖުބޫރުވީ އިތުރު އެއް ޓައިމް އައުޓް ނަގަން. މިހާރު މި ނެގީ މި ސެޓުގެ ވެސް ދެ ޓައިމް އައުޓް މި ނެގުނީ. އެހެންވީމަ އިތުރު ޓައިމް އައުޓެއް ބަނޑޮސް ޓީމުގެ ނީންނާނެ، ނޯންނާނެ ދެން. އާދެ، ސަލީމް، މިހާރު ސްކޯ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތަފާތުވެފަ ކަންނޭނގެ މިއޮތީ. 10 ޕޮއިންޓުގެ ތަފާތު އެބަ އުޅޭ އިނގޭތޯ. އެހެންވީމަ ކޮންމެ ގޮތެއް ވެސް ޓައިމް އައުޓެއް ނުނަގާ ކޯޗަށް ވެސް މޭ ފަރުޖެއްސޭކަށް ނެތް. އެހެންވީމަ ބަނޑޮސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވިފަ މިއޮތީ މި މެޗު އަލުން އަނބުރާ ގެންނަން. މި ސެޓުގައި ވެސް އިތުރަށް ސްކޯ ހޯދަން ވެއްޖެޔާ. އަދި މި މެޗު އިތުރަށް ފޯރިގަދަ ކުރުމަށް ވެސް ބަނޑޮހުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. ބަނޑޮހުގެ ކުޅުންތެރިން ތަންކޮޅެއް މަޑުން ތިބޭ ކަމަށް މި ބޮޑަށް ފާހަގަކުރެވެނީ. ވަރަށް ބޮޑަށް މާޔޫސްވެފަ ކުޅުންތެރިން ތިބޭހެން ހީވަނީ. މި އަދި ފައިނަލް މެޗެއްގަ މިހާ ފަސޭހަކަމާއެކު މޮޅު ނުވެވޭ ޓީމްތަކަކަށް މޮޅުވެވިފައެއް ނެތް. އަނެއްކާވެސް ކުރި ސަރވިސް ރިސީވް ނުކުރެވިގެން އެންޓަނާ ބޭރަށް އެދިޔަ ދިޔައީމަ އަނެއްކާވެސް އިތުރު އެއް ޕޮއިންޓް. މިހާރު ސްކޯ އަނެއްކާ 20. ރީތިރަށް ރިސޯޓަށް 20، ބަނޑޮސް ޓީމަށް 9، 11 ޕޮއިންޓުގެ ތަފާތެއް މިއޮތީ. އަޅުގަނޑަށް ޔަގީން ވަރަށް އުނދަގޫވާނެކަން މިހާރު މީތި އަނެއްކާ ރަނގަޅުކޮށްގެން މި ސެޓު ހޯދަން ވަރަށް އުނދަގޫވާނެކަން ލަފާކުރެވެނީ. އެކަމަކު އެހެންނަމަވެސް ދެންމެ އެނެގީ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް. އަތުގަ ޖެހިފަ ކޯޓް ތެރެއަށް، ރީތިރަށު ޓީމުގެ ކޯޓް ތެރެއަށް ވައްޓާލާ ބްލޮކުން އެރި ކުޅުންތެރި އަތުގަ ޖެހިފަ އެ ބޯޅަ ވެއްޓުނީ. މިހާރު އެހެންކަމުން އަނެއްކާ ސަރވިސް މި ލިބުނީ ބަނޑޮސް ޓީމަށް. ބަނޑޮސް ޓީމުން ސަރވިސް މިކުރަނީ ފަޒީލް، ޖާޒީ ނަމްބަރު 7. އޭނަ ކުރި ސަރވިސް އިދިކޮޅު ޓީމު ރީތިރަށުން ރަނގަޅަށް ރިސީވް ނުކުރެވިގެން އަނެއްކާ އިތުރު ހަމަލާއަކަށް އެ ލިބުނީ ބަނޑޮސް ޓީމަށް. ލިބުނީ އަނެއްކާ ބަނޑޮސް ޓީމުން ކުރި އެޓޭކް. އަނެއްކާ ރީތިރަށުން ޑިފެންސް ކޮށްފަ ހަމަލާ ދިނީ، ދިން ބޯޅަ އަނެއްކާވެސް ބަނޑޮސް ޓީމުން އިތުރަށް ދެވަނަ ފަހަރަކަށް ކައުންޓަރ އެޓޭކަށް ލިބިގެން ބަނޑޮސް ޓީމަށް އެ ބޯޅަ އެ ކާމިޔާބު ކުރެވުނީ. ވަރަށް ބަލާފަ ބޯޅަ ހުސްތަނަށް އެ ވައްޓާލި. އެހެން ނަސްރު ވަރަށް ބަލާ ދެމެ ވައްޓާލި ބޯޅައެއް އެއީ. ވަރަށް ގިނަ އިރު ވަންދެން ރެލީ ކޮންމެސް ވަރަކަށް ދިގުކޮށް ދިޔަ ތަނަށް ދިޔަ ބޯޅައެއް މި. އެ ކުޅުމުގަ މިއޮތީ ބަނޑޮސް ކާމިޔާބު ހޯދާ. މިހާރު ސްކޯއަކީ ބަނޑޮސް 11، ރީތިރަށް 20. މިހާރު ބަނޑޮހުން ސަރވިސް ކުރަނީ ދެންމެ ސަރވިސް ކުރި ކުޅުންތެރިޔާ ފަޒީލް. ފަޒީލް ކުރަނީ ފްލޯޓް ސަރވިސް. ވަރަށް ރަނގަޅު ރިސީވެއް. ޝާމިލްގެ ބެކްކޯޓް އެޓޭކެއް އޮތީ ބަނޑޮހުން ބްލޮކް ކޮށްގެން އަނެއްކާވެސް ބަނޑޮހަށް އިތުރު ޕޮއިންޓެއް ހޯދާ. މިހާރު ސްކޯއަކީ 12، ރީތިރަށަށް. ވީތިރަ ރިސޯޓު މިއޮތީ އެމީހުންގެ ޕްރެޝާ ކަނޑުވާލާފަ، ވަރަށް ބޮޑު ލީޑެއް ނަގާ، އިތުރު އެއް ސެޓް ހޯދާފަ، މި ސެޓުގަސް މިއޮތީ 7 ޕޮއިންޓުގެ ލީޑެއް ނަގާފަ. އެހެންކަމުން ވަރަށް ރަނގަޅަށް ކުޅެމުން އެމީހުން އެދަނީ. އެހެންނަމަވެސް، މި ސެޓުގަ އަދި މި ފާހަގަކުރެވެނީ ވިދިވިދިގެން 3 ޕޮއިންޓު އެމީހުން، މަޑުސް ޓީމުން ނެގިތަން މި އަދި މި ފަހަރު މި ފާހަގަކުރެވުނީ. އެހެން ނޫނީ ހަމަ ކޮންމެ ފަހަރަކު ސައިޑް އައުޓް ވަމުން އެދަނީ. ސައިޑް އައުޓް ވަމުން މިހާތަނަށް ގޮސް އެހެރީ. ވީތިރަށުން ނަގާ ޕޮއިންޓްތައް ހުރީ ހަމަ ކޮންޓިނިއަސްކޮށް ހަމަ ނަގާފަ ހުރީ. މިހާރު ވީތިރަށުން ނެގި ޓައިމް އައުޓެއް، އެ ޓައިމް އައުޓުގެ ވަގުތު ހަމަވެގެން އަނެއްކާވެސް ރެފްރީ ކޯޓަށް އެރުމަށް އިޝާރާތް ކުރައްވައިފި. ސަރވިސް ކުރަނީ ބަނޑޮސް ޓީމު. ބަނޑޮސް ޓީމު ޖާޒީ ނަމްބަރު 7، ފަޒީލުގެ ތިންވަނަ ސަރވިސް، މި ރައުންޑުގެ ތިންވަނަ ސަރވިސް. އިދިކޮޅު ޓީމު ރިސީވްގަ މިހިރީ ޝާމިލް. އެހެންނަމަވެސް ފްރޮންޓް ލައިނުން އޭތި ރިސީވް ކުރީ، ރިސީވް ކޮށްފަ އަވަސް ބޯޅައެއް އެ މެދުން އެޓޭކް ކުރުވީ ނިޒާރު ލައްވާ ކުރުވައިގެން ބަނޑޮސް ޓީމަށް އެތަނުން ބްލޮކް ނުކުރެވުނީ. ނުކުރެވިގެން އަނެއްކާ އިތުރު ސައިޑް އައުޓެއް ހަދާ އިތުރު 1 ޕޮއިންޓެއް އޮތީ ރީތިރަށަށް ލީފަ. ރީތިރަށުން ސަރވިސް ކުރަނީ ޓީމުގެ ސެޓަރު ޖާޒީ ނަމްބަރު 6. ކުރި ސަރވިސް ނެޓަށް އެދިޔައީ. އެހެންކަމުން ބަނޑޮސް ޓީމަށް އިތުރު ޕޮއިންޓެއް އެލިބުނީ. މިހާރުގެ ސްކޯއަކީ ބަނޑޮހަށް 13، ރީތިރަށަށް 21. ސަރވިސް ކުރަނީ ބަނޑޮސް ޓީމުގެ ސެޓަރު ފަތީން. ފަތީން ކުރި ސަރވިސް. ރިޒްވާން ވަރަށް ރަނގަޅު ރިސީވެއް. ނިޒާރު ދިޔަ ބޯޅަ. ވައްޓާލީ އިނގޭތޯ އަނެއްކާވެސް. ލިބުނު ބޯޅަ ވައްޓާލީ، ރީތިރަށުން ވައްޓާލައިގެން އޮތީ އަނެއްކާވެސް ޕޮއިންޓެއް ހޯދާފަ. ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މި ރީތިރަ ރިސޯޓުން އިދިކޮޅު ޓީމުން ޕޮއިންޓެއް ނަގާފި، ބަނޑޮސް ޓީމުން ޕޮއިންޓެއް ނަގާފިޔާ، 2 ޕޮއިންޓް ވަރު ނަގާފިއްޔާމު ގޭމް ތަފާތު ކުރަން މަސައްކަތް ކުރާކަން. ވާހަކައަކީ ކުޅުން ތަފާތު ކުރަން މަސައްކަތް ކުރާކަން. ވަރަށް ބާރު ހަމަލާތަކެއް ދީފަ، އަނެއްކާ މިހާރު ދެތިން ހަތަރު ބޯޅަ ޖީސީން ކޯޓު ތެރެއަށް ވައްޓާ އެލި. އަނެއްކާވެސް ސަރވިސް ކުރީ ނިޒާރު ކުރި ސަރވިސް. އަނެއްކާވެސް ބަނޑޮސް ޓީމުން އޭތި ރިސީވް ނުކުރެވިގެން ކައުންޓަ އެޓޭކް އަނެއްކާވެސް ޑިފެންސް ކުރީ ނިޒާރު ކޮށްފަ އޭތި ވަރަށް ރަނގަޅު ހަމަލާއެއް އޭގެން އެދިނީ ޝާމިލް ރީތިރަށުން. މިހާރުގެ ސްކޯއަކީ ރީތިރަށަށް 23، ބަނޑޮސް ޓީމަށް 13. މިހާރު މިއޮތީ ސެޓް ނިންމަން އެންމެ 2 ޕޮއިންޓަށް ވެފަ. މިހާރު މިއޮތީ އެހެންނަމަވެސް ދެންމެ ބަނޑޮސް ޓީމުން ވަރަށް ބަލާފަ އިދިކޮޅު ޓީމުގެ ރީތިރަ ރިސޯޓުގެ ބްލޮކަރުގެ އަތުގަ ޖައްސާ ބޯޅަ ދުއްވާލި، ދުއްވާލައިގެން އިތުރު 1 ޕޮއިންޓް ސައިޑް އައުޓަކާ އެއްކޮށް ހޯދި. އަނެއްކާ ސަރވިސް ކުރަނީ ބަނޑޮސް ޓީމުން. ބަނޑޮސް ޓީމުގެ ބްލޮކް ކުރަން މިތިބީ ޖާޒީ ނަމްބަރު 8، ފަލާ، އޯޑޭ، މިހާރު ޖާޒީ ނަމްބަރު 14. އެހެންނަމަވެސް އެތަނުން ބްލޮކެއް ނުކުރެވުނު. ރީތިރަށުން ވަރަށް އަވަސް ޑަމީއެއް ހަދާފަ އެތަނުން ހަމަލާ އެޓޭކެއް ދީގެން އަނެއްކާވެސް އިތުރު 1 ޕޮއިންޓް ހޯދި. ހޯދައިގެން މިހާރު މިއޮތީ ސަރވިސް. މި ގޭމް ނިންމަން އެންމެ ފަހު ސަރވިސް ކުރަން ޖެހޭ. މީނައަކީ ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ޖާޒީ ނަމްބަރު 5 ވަރަށް ގިނަ ފަހަރު ސިންޑި މިހާ ހިސާބުގަ ބޯޅަ ސަރވިސް ރަނގަޅަށް ނުކުރާތަން. ދެން ނަދީމް ކީކޭތޯ ނަދީމް ޚިޔާލަކީ؟ ރަނގަޅު. ހުސެންދީއަކީ އާންމުކޮށްވެސް ވަރަށް ސަރވިސް މޮޅަށް ކުރާ ކުޅުންތެރިއެއް. އެކަމަކު އޭނަ ތަންކޮޅެއް ބޮޑަށް އެކަން ފަރުވާ ކުޑަކޮށްލެވޭތީ އަޅުގަނޑަށް ހީވަނީ. އޭނައަކީ އިސްކޮޅުން ވަރަށް ދިގު ކުޅުންތެރިއެއް ކަމަށް ވާތީ ވަރަށް ހަމަ ފަސޭހަ މޮޅު ސަރވިސް ކުރެވިދާނެ. އެހެންނަމަވެސް އޭނައަށް ގިނަ ފަހަރަށް އެކަމަށް ފަރުވާ ބަހައްޓަން ވަރަށް ފަރުވާ ނުބެހެއްޓޭނެ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް. އާދެ، ބަނޑޮހުން ވަރަށް ހުސް ބޯޅައެއް މިއޮތީ އެޓޭކް ކޮށްގެން ބަނޑޮހުން އިތުރު ޕޮއިންޓެއް ހޯދާފަ. އެންމެ ވަރަށް ހުސް ބޯޅައެއް އިނގޭތޯ ޖެހީ ސެޓަރު ވަރަށް ރަނގަޅު. އެކަމަކު ބްލޮކަށް ނުވެސް އަރަނީ އެއްގޮތަކަށް ވެސް. އެހެންނަމަވެސް މިހާރު ސްކޯ މިއޮތީ ވަރަށް ބޮޑަށް ތަފާތުކޮށް އިނގޭތޯ. މިހާރުގެ ސްކޯއަކީ 26 ރީތިރަށަށް. އެހެންކަމުން މި ރީތިރަށް އެންމެ ޕޮއިންޓެއް މިހާރު މި ހޯދަން ޖެހެނީ. ބަނޑޮހުން ކުރާ ސަރވިސް ރިސީވް ކޮށްފަ ހަމަލާ ދީފި ކަމަށް ވަނީ ވިއްޔާމު އެމީހުންނަށް މި ސެޓް ލިބުނީ. ޝާމިލް ވަރަށް މަޑުމަޑުން ޖެހި ބޯޅައެއް. ޑިފެންސް ކުރީ. އަނެއްކާވެސް މިއޮތީ ފަލާ ލިބިފަ. ފަލާ ޖެހި ބޯޅަ އަނެއްކާވެސް މިއޮތީ ބްލޮކްގަ ޖެހިފަ ގޮސްގެން އިތުރު ޕޮއިންޓެއް ހޯދާފަ ބަނޑޮސް މިހާރު 17-26. މިހާރު ސްކޯ މިއޮތީ ވަރަށް ތަފާތު ކަމުގަ ވިޔަސް ބަނޑޮހުން އަނެއްކާވެސް އިތުރަށް މިވަގުތުކޮޅު ހިތްވަރު ކުރަން ފަށާ. އަޅުގަނޑު ހީވަނީ މި މެޗުގެ ތަންކޮޅެއް، ސެޓުގެ ތަންކޮޅެއް ކުރީކޮޅުގަ ކަންނޭނގެ ބަނޑޮހުން މިގޮތަށް އެޓޭކްކޮށް ހިތްވަރު ކުރަންވީ. އޭރަށް ތަންކޮޅެއް ކުޅުން ރަނގަޅުވެދާނެ ކަންނޭނގެ. މިހާ ހިސާބު މިހާރު ސްކޯ އޮތީ 26އަށް ގޮއްސަ، ބަނޑޮހަށް މިއޮތީ 17. އެހެންވީމަ އަޅުގަނޑު ތަންކޮޅެއް ތަފާތު ބޮޑު ކަންނޭނގެ. އެހެން ނަމަވެސް މިހާރު ބަނޑޮހުން އެކުރާ މަސައްކަތް ވަރަށް ރަނގަޅު. ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މި ފުރަތަމަ ބަނޑޮހަށް ގެއްލުނު ސެޓުގަ ވެސް މިހާ ހިސާބަށް ސްކޯ 26އަށް، އިދިކޮޅު ޓީމު 26އަށް ދިޔާމަ ވަރަށް ރަނގަޅަށް ބަލައިގެން ވިސްނައިގެން ގޭމް އެހެން ގޮތަކަށް ޗޭންޖްކޮށްގެން ކުޅެމުން ދިޔަތަން، އެހެން ގޭމެއް ކުޅެމުން ދިޔަތަން. އަނެއްކާ މިފަހަރު ވެސް މި ފެނުނީ ހަމަ މިހާ ހިސާބަށް ސްކޯ ދިޔާމަ އެވަރަށް މަސައްކަތްކޮށްގެން ކުޅޭތަން ވަރަށް ވިސްނައިގެން. ބްލޮކަށް އެރީމަވެސް ބްލޮކުގެ އަތުގަ ޖައްސާ ބޯޅަ ދުއްވާލަނީ. އެހެންކަމުން ވަރަށް ރަނގަޅަށް މިހާރު ބަލައިގެން ކުޅެވޭ ބުނެވޭނެ. އަނެއްކާވެސް ސަރވިސް ކުރަނީ ބަނޑޮސް ޓީމު. މިހާރު ބަނޑޮހަށް މިއޮތީ 17. ޝާމިލް އިދިކޮޅު ޓީމު ރިސީވް ކުރީ. އަނެއްކާވެސް ޑިފެންސް ކުރީ އިނގޭތޯ. ރީތިރަށުން ޖެހި ބޯޅަ އަނެއްކާވެސް ޑިފެންސް ކޮށްފަ. އަދި ރީތިރަށުން ކުރި އެޓޭކް ބޭރަށް ދިޔަ. މިހާރު މިއޮތީ އަނެއްކާވެސް ބަނޑޮހަށް ޕޮއިންޓެއް ލިބިފަ. ސްކޯ މިހާރު 18 26. އަޅުގަނޑަށް ހީވަނީ މިހާރު ސްކޯ 26އަށް ދިޔައިމަ ރީތިރަށުން ވެސް ތަންކޮޅެއް ފަސޭހަކޮށް ސެޓު ނިންމާލަން އުޅެވެނީ ކަންނޭނގެ. އެހާ ޔަގީންކަން އޮތީމަ ތަންކޮޅެއް. ވޮލީއަކީ ރިލެކްސް ވެއްޖިއްޔާ ވަރަށް އުނދަގޫ އެއްޗެއް މޮޅުވާން. ރިލެކްސް ވެއްޖިއްޔާ. އަދި މިހާ ހިސާބުން ރިލެކްސް ވިޔަސް، ރިލެކްސް ވެއްޖިއްޔާ ވަރަށް އުނދަގޫވާނެ މޮޅުވާން. އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ހަމަލާ ދޭން ލިބުނު ބަނޑޮހަށް. އެކަމަކު އެހެންނަމަވެސް ހަމަލާ ނުދެވުނު. ނުދެވި އަނެއްކާ ތިންވަނަ ފަހަރަށް އަނެއްކާ ކައުންޓަ އެޓޭކްގައި ލިބުނީ ބަނޑޮސް ޓީމަށް. ލިބިގެން އަނެއްކާވެސް މެދުން އަވަސް ބޯޅައެއް ޖައްސައިގެން، ރީތިރަށް ރިސޯޓުގެ ބްލޮކަރުގެ އަތުގަ ޖެހިފަ ބޯޅަ ވެއްޓުނީ ރީތިރަށް ރިސޯޓުގެ ޓީމް ކޯޓް ތެރެއަށް. އެހެންކަމުން އަނެއްކާ މިހާރު މިއޮތީ އިތުރު 1 ޕޮއިންޓް ލިބިފަ. ރީތިރަށުން މިހާރު ބަދަލެއް ކުރަނީ މައުރޫފް. މިހާރު ސްކޯއަކީ ބަނޑޮސް 19، ރީތިރަށް 26. އާދެ، މި ވަގުތުކޮޅު ބަނޑޮސް ވަރަށް ރަނގަޅަށް ކުޅެމުން އެބަ އާދެ. ހަމަ އެގޮތަށް ރީތިރަށުން ތަންކޮޅެއް ފަސޭހަކޮށް ކުޅޭކަން ފާހަގަކުރަނީ މި ވަގުތުކޮޅު. އަނެއްކާވެސް ބަނޑޮހުގެ ސަރވިހެއް. ޒަރީން ކުރި ސަރވިސް. ރިޝްވާން ވަރަށް ރަނގަޅު ރިސީވެއް. ނިޒާރަށް ބެކްކޯޓަށް ހިއްލާ ބޯޅަ އެޓޭކް ކޮށްގެން މިހާރު މިއޮތީ ފައިނަލް މެޗުގެ ދެވަނަ ސެޓު ރީތިރަށް މި ހޯދީ. 25-19. ނިޒާރު ވަރަށް ބަލާލާފަ ޖެހި ބޯޅައެއް ޑިފެންސް ނުކުރެވިގެން މިހާރު މިއޮތީ 25-19 ރީތިރަށް ފައިނަލް މެޗުގެ ހަތްވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގެ ދެވަނަ ސެޓު ރީތިރަށް މި ހޯދީ. ރީތިރަށް ދެންމެގަ އެ ހިސާބަށް ގޮސް އިރުވެސް ތަންކޮޅެއް ފަސޭހަކޮށް ސެޓު ނިންމާލަން އުޅުނީމޭ އަޅުގަނޑަށް ހީވަނީ ގިނަ ވަގުތު. އެކީ އެހެން ނޫންނަމަ ތަންކޮޅެއް ފަސޭހަ ނިންމާލެވުނީސް ކަންނޭނގެ. ބަނޑޮހުން ތަންކޮޅެއް މަޑުމަޑުން ކުޅެމުން ދާ ވަގުތެއްގަ ވެސް އެމީހުން ވެސް ތަންކޮޅެއް ރިލެކްސްކޮށް ކުޅެވުނީ ހީވަނީ. އެކަމު އެއާ ހިލާފަށް ބަނޑޮހުން ތަންކޮޅެއް ރަނގަޅަށް އެވަގުތުކޮޅު ކުޅެ ތަންކޮޅެއް ތަފާތު ކުޑަކޮށްފަ ވަނީ ސްކޯގެ. މިހާރު ސްކޯ 26-19. ސެޓު ނިންމައިގެން ރީތިރަށް މިހާރު ފައިނަލް މެޗުގެ ދެވަނަ ސެޓު އެ ހޯދީ. އެހެން ރަނގަޅު. މިހާރު މިއޮތީ ތަށި މި މުބާރާތް ކާމިޔާބު ކުރުމަށް ރީތިރަށަށް ދެވަނަ މަރުހަލާ ކަޑަތުކޮށް، ދެވަނަ ސެޓު ވެސް ރީތިރަށް ހޯދާ މިއޮތީ. ބަނޑޮސް ޓީމަށް އަދި އެއްވެސް ސެޓެއް ނުލިބޭ. އެހެންވީމަ މި ސެޓަކީ ވަރަށް މުހިއްމު ސެޓެއް. ބަނޑޮސް ޓީމަށް މި ސެޓު ހޯދައިގެން އިތުރު ސެޓެއް ކުޅެވޭނެ. މި ސެޓު ރީތިރަށް ލިބިއްޖިއްޔާމު މިހާ ހިސާބުން ފައިނަލް މެޗް ނިމޭނެ. ރީތިރަށް މޮޅުވާނެ. ރީތިރަށް މި ސެޓު ހޯދައިފިއްޔާމު. އެހެންވީމަ ވަރަށް ބޮޑަށް ހުރިހާ ކުޅުންތެރިން ގުޅިގެން މަސައްކަތް ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ މި ސެޓުގަ. ވަރަށް ގިނަ ފަހަރު ފައިނަލް މެޗު ދިމާވެފަ ހުރޭ މިހެން ފުރަތަމަ ދެ ސެޓު ހޯދާފަ އަނެއްކާ ތިންވަނަ ސެޓު އިދިކޮޅު ޓީމު ހޯދާތަން ވެސް ވަރަށް ގިނަ ފަހަރު އެހެން އެބަ ދިމާވޭ. ފައިނަލް މެޗުތަކުގަ އެހެން ދިމާވެފަ އެބަހުރި. އަޅުގަނޑުމެންނަށް ހީވަނީ ފަހަރުގަ އެހެން ވެދާނެހެން އަނެއްކާ މިއަދުގެ ފައިނަލް މެޗުގަ ވެސް. އެއީ ދެންމެ އެންމެ ފަހުން މެޗު ނިމިގެން، ސެޓް ނިމިގެން، ދެވަނަ ސެޓް ނިމިގެން ދިޔައިރުގަ ބަނޑޮސް ޓީމުން ވަރަށް ރަނގަޅަށް ގުޅިގެން، ވަރަށް ވިސްނައިގެން ރިސީވްތަކާ އެއްޗެހި ރަނގަޅުކޮށްގެން ހަމަލާ ދެމުން ދިޔައީ. އެހެންކަމުން ސްކޯ ތަންކޮޅެއް އެމީހުންނަށް މައްޗަށް ޖެއްސުނު ދެންމެ. 26-16، 26-17 ސްކޯ އޮވެ، 26-19 ސްކޯ ބަދަލުކުރި. އެ ހިސާބުގަ ވަރަށް ރަނގަޅު އަދަދެއް އެ ގޭމް ޕޮއިންޓާ ހަމަޔަށް އޮއްވާ. ވަރަށް ރަނގަޅަށް މަސައްކަތްކޮށްގެން އެ ވަރަށް ޕޮއިންޓް ލިބޭނީ ވެސް. އަނެއްކާވެސް މިހާރު މިއޮތީ ތިންވަނަ ސެޓަކަށް ދެ ޓީމް ތައްޔާރު މިވަނީ. އާދެ، ސަލީމް، މި އިންޓަ ރިސޯޓް ވޮލީ މުބާރާތަކީ ވަރަށް ގިނަ އާ އުއްމީދީ މޫނުތަކެއް ފެންނަ މުބާރާތެއް. އެހެންވެތަ ގިނަ ރާއްޖެތެރޭގެ ގިނަ ރަށްރަށުގެ ކުޅުންތެރިން ނޫނިއްޔާ ރައްޔިތުން މި ވަޒީފާ އަދާކުރަނީ ގިނަ ޕަސެންޓް، ބޮޑު ޕަސެންޓެއް މި މަސައްކަތް ކުރަނީ ރިސޯޓްތަކުގަ ކަމަށް ވާތީ. އާ މޫނުތައް ފެނުމުގެ ފުރުސަތު މި ލިބެނީ އިންޓަ ރިސޯޓް ވޮލީ މުބާރާތުން. އެހެންވީމަ މި މުބާރާތަކީ ހަމަ ރާއްޖޭގަ އެންމެ ގިނަ އާ ކުޅުންތެރިން ފެންނަ މުބާރާތް. އެގޮތުން ވަރަށް ގިނަ ޒުވާން މޮޅެތި ކުޅުންތެރިންތަކެއް މިހާރު އެބަ ފެނޭ މި މުބާރާތުން އަދި ވޭތުވެ ދިޔަ ކުރީ މުބާރާތްތަކުގައި ވެސް. އެހެންވީމަ މި މުބާރާތަކީ ރާއްޖޭގަ ބާއްވާ ހަމަ އެންމެ ކާމިޔާބު އެއް މުބާރާތެއް އަޅުގަނޑު ދެންނެވޭނީ. އެންމެ ގިނަ ކުޅުންތެރިން ބައިވެރިވެގެން ކުޅޭ މުބާރާތް. އެހެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މިހާރަކަށް ހަމަ ރާއްޖޭގެ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ފަދައިން ރާއްޖޭ ގައުމީ ޓީމުގެ ވެސް ރިސޯޓްތަކުގެ ވަރަށް ޒުވާން ކުޅުންތެރިން ހިމެނިގެން އެ ދަނީ. އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މިހެން މި ވާން މި ޖެހޭ ސަބަބަކީ ރިސޯޓްތަކުގަ ކޮންމެ ދުވަހަކު މުބާރާތަށް ތައްޔާރުވުމުގެ ގޮތުން ޕްރެކްޓިސްކޮށް، ކޯޗުން ހޯދައިގެން ޕްރެކްޓިސްކޮށް، އެ އެގޮތަށް މީގެ ބޭނުން ހިފަމުން ދާތީ އޭގެ ނަތީޖާ އަޅުގަނޑަށް ހީވަނީ މި ފެންނަނީ. އެހެން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި ރިސޯޓް މުބާރާތް ހަމަ ކުރިއަށް އޮތްތާގަވެސް މިހާ ފޯރިގަދަކޮށް އަދި މިއަށްވުރެސް ގިނަ ޓީމްތައް ބައިވެރިވެގެން ކުޅޭނެ ކަމަށް. އެއީ އަޅުގަނޑުމެންގެ ކުޅިވަރަށް ހާއްސަކޮށް ވޮލީއަށް ލިބޭ އިތުރު ކުރިއެރުމަކަށް ވާނެތީ ޓޫރިޒަމް މިނިސްޓްރީއާ، ޔޫތު މިނިސްޓްރީ އަދި ވޮލީބޯލް އެސޯސިއޭޝަން ފަރާތުން މިކަން އިތުރަށް ކުރިއަށް ގެންދަން ހަމަ ކުޅުންތެރިންނަށް ހިތްވަރު ދީގެން މަސައްކަތް ކުރާނެކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. އަދި ރިސޯޓްތަކުން ވެސް މިކަމަށް އެއްބާރުލައިގެން އިތުރު ޓީމްތައް ނެރެން މަސައްކަތް ކުރާނެކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އާދެ، ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓް ފެށުމަށްޓަކާ ރީތިރަށުން ސަރވިސް މިކުރަނީ ރީތިރަށުގެ ކެޕްޓަން ޝާމިލް އާދަމް. ޝާމިލް އާދަމަކީ މި މުބާރާތުގަ ރީތިރަށުގެ ކެޕްޓަން. އާދެ، ރީތިރަށް ނުކުމެ މިއޮތީ ފައިނަލް މެޗަށް ވަރަށް ފަހުރުވެރި، ޝަރަފްވެރި މަގާމެއް ހޯދުމަށްޓަކާ އިންޓަ ރިސޯޓް ވޮލީ މުބާރާތުގެ ހަޔާތުގަ އެންމެ ފުރަތަމަ ފަހަރަށް ތައްޓެއް މިލްކުރަން ނުކުންނަ ޓީމަކަށް ވެފަ މިއޮތީ ރީތިރަށް. ރީތިރަށް މިހާރު މި ތިންވަނަ އަހަރު، މިއަހަރު މި ސެޓު ހޯދައިފިކަމަށް ވަންޏާ ފައިނަލް މެޗުގެ އެމީހުންނަށް އެ ޝަރަފްވެރި މަގާމް ލިބުނީ. އެހެންވީމަ އެމީހުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ ރިސޯޓުގެ މެނޭޖްމަންޓް ފަރާތުންނާ އަދި ޓީމްގެ މެނޭޖްމަންޓް އޮފިޝަލުންގެ އަދި ކުޅުންތެރިންގެ ހުރިހާ މަސައްކަތެއް މިހާރު އޮތީ ހަމަ މި ސެޓު ހޯދާ އެ ޝަރަފްވެރި މަގާމް ހޯދުން. ހަމަ އެއާ ހިލާފަށް ބަނޑޮހުގެ ފަރާތުން ވެސް މަސައްކަތް ކުރާނެ އެ މަގާމް އެމީހުންނަށް ލިބުނަ ނުދީ ބަނޑޮހަށް އެ ރީތި ނަން ހޯދަން މި މުބާރާތުގެ ފައިނަލް މެޗު މޮޅުވާ މަސައްކަތް ކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހަމަ މި ސެޓު ވެސް ރީތިރަށް ރަނގަޅަށް ކުޅުނު ކަމުގަ ވިޔަސް ބަނޑޮސް ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެ އިތުރަށް ފޯރިގަދަ ކުރާނެ ކަމަށް. އާދެ، ބަނޑޮހުން ދެންމެ ކުރި އެޓޭކް ވެސް ބޭރަށް ގޮސްގެން މިހާރު މިއޮތީ ރީތިރަށަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ. ސްކޯއަކީ 2-1. މިހާރު ރީތިރަށުން ސަރވިސް ކުރަނީ ޔޫސުފް މޫސާ. މި ސެޓު ވެސް ފާހަގަކުރެވޭ އެހާ ރަނގަޅަށް ގޭމް ސްޓާޓް ނުކުރެވުނުކަން ބަނޑޮސް ޓީމަށް. ބަނޑޮސް ތަންކޮޅެއް މަޑުމަޑުން ތިބޭ ކަމަށް އަޅުގަނޑަށް މި ބޮޑަށް ފާހަގަކުރެވެނީ. އަނެއްކާ ޔޫސުފް މޫސާގެ ސަރވިހެއް ރިސީވް ހަމަ ނުކުރެވުނީ. ޗަންދު ރިސީވް ކުރަން އުޅުނު ބޯޅަ އަތުގަ ޖެހިފަ ބޭރަށް ދިޔައީ. މިހާރު ރީތިރަށަށް 3، ބަނޑޮހަށް 1. ހައްތާވެސް ހިތްވަރު ދެރަވާގޮތް، ހިތްވަރު އެލޭގޮތް މިވަނީ ސެޓު ފެށިތާ ކާރީގަވެސް ބަނޑޮހަށް އަނެއްކާ އިތުރު މިސްޓޭކްތަކެއް ހެދޭތީ. އެކަމަކު އެހެން ނަހަދާ ބަނޑޮސް ކުޅުންތެރިން އިތުރަށް ހިތްވަރުކޮށްފިއްޔާ މިހެނެއް ނުވާނެކަން އަޅުގަނޑަށް ޔަގީން. ދެންމެ ޔޫސުފް މޫސާ ކުރި ސަރވިސް ބޭރަށް ގޮސްގެން ބަނޑޮހަށް އިތުރު ހިތްވަރަކާއެކު 1 ޕޮއިންޓް މި ލިބުނީ. މިހާރު ސްކޯއަކީ 2-3. ބަނޑޮހުން ސަރވިސް ކުރަނީ ސެޓަރު ފަތީން. ވަރަށް ރަނގަޅު ރިސީވެއް. އާދެ، ހުސެންދީ ކުރި އެޓޭކް މިއޮތީ ބްލޮކް ދީފަ ބަނޑޮސް ކޮޅަށް ވެއްޓިގެން އިތުރު ޕޮއިންޓެއް ހޯދާފަ. މި ހުސެންދީއަކީ ވެސް ވަރަށް އުއްމީދީ، ވަރަށް ދިގު ކުޅުންތެރިއެއް، ޒުވާން ކުޅުންތެރިއެއް. ޚާއްޞަކޮށް މެދަށް ކުޅޭ ކުޅުންތެރިއެއް އޭނައަކީ. ރީތިރަށުގެ ސެޓަރު އަލީ ވަހީދު ކުރި ސަރވިސް ބަނޑޮހަށް އަނެއްކާވެސް ރިސީވް ނުކުރެވިގެން މިއޮތީ ޕޮއިންޓެއް ހޯދާ. މިހާރު 3 ޕޮއިންޓުގެ ލީޑެއް އަނެއްކާވެސް ލިބުނީ ރީތިރަށަށް. މިހާރު ސްކޯއަކީ 5 ރީތިރަށް، ބަނޑޮސް 2. މިއަދު މި ފައިނަލް މެޗުގަ ހަމަ ފެށުނީއްސުރެން ވެސް ރިސީވް ވަރަށް ދަށްކަން ހަމަ ފާހަގަކުރެވޭ. އެންމެ ފުރަތަމަ ކަމަކަށް މި ކުރަންޖެހެނީ އެޓޭކެއް ކުރުމުގެ ކުރިން ވެސް ރިސީވް. އެހެންވީމަ އެކަން ރަނގަޅަށް ނުކުރެވޭތީ އަޅުގަނޑު ބަނޑޮހަށް ކުޅުން ގެއްލި، ކުޅުންތެރިން މާޔޫސްވާން މި ޖެހެނީ ވެސް. އަނެއްކާވެސް އެޓޭކް ކުރަން ލިބުނު ބޯޅަ އެޓޭކް ނުކޮށްގެން މިއޮތީ ރީތިރަށަށް އެޓޭކް ކުރަން ޗާންސް ލިބިފަ. އާދެ، އަލީ ރަޝީދަށް ލިބުނު ބޯޅަ އެޓޭކް ކުރީ ވަރަށް ރަނގަޅު ބަލާފަ ކުރި އެޓޭކެއް. އަނެއްކާވެސް ރީތިރަށަށް ޕޮއިންޓެއް ލިބުނީ. ސެޓަރު ވަރަށް ބަލާލާފަ ހިއްލި ބޯޅަ އަލީ ރަޝީދަށް ލިބުނީ އެންމެ ބްލޮކަކާ އެއްކޮށް އޭނަ ޖެހި ބޯޅަ ބްލޮކް ދީފަ ބޭރަށް ދިޔަ. މިހާރު އަނެއްކާ ރީތިރަށަށް އިތުރު ޕޮއިންޓެއް. ފައިނަލް މެޗެއްގެ ތިންވަނަ ސެޓަށް ބަލާއިރު ވަރަށް ބޮޑު ލީޑެއް އެ ނެގީ ރީތިރަށް ރިސޯޓުން. އެހެންނަމަވެސް މިހާ ހިސާބުން ވެސް ގޭމް ހަމަ އަނބުރާލަން އެއީ މި މާ އުނދަގޫ ކަމަކަށް ނުވާނެ. ޓީމުގެ ކުޅުންތެރިން ގުޅިގެން ރަނގަޅަށް މަސައްކަތް ކޮށްފިއްޔާ. އެއީ ބަނޑޮސް ޓީމުގަ ތިބި ކުޅުންތެރިންނަކީ ތަޖުރިބާ ގޮތުންނާ ހުނަރުގެ ގޮތުން ބަލާއިރުގަ ހަމަ ވަރަށް ފުންނާބު އުސް ކުޅުންތެރިންތަކެއް ތިބި ޓީމެއް. އެހެންވީމަ ހަމަ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ޔަގީންކަން ލިބޭ އެގޮތަށް އެމީހުން ކުޅެފިއްޔާމު އަދި ހަމަ ގޭމް އަނބުރާލަން ހަމަ އަނބުރާލުމުގެ ވަރަށް ބޮޑު ޗާންސެއް އެބައޮތޭ. އެހެން ފުރުސަތު ވަރަށް ބޮޑު ބަނޑޮހަށް ވެސް. އެއީ ބަނޑޮހުގެ ތިބި ކުޅުންތެރިންގެ ސަލީމް ތި ބުނުއްވާހެން އެއްގޮތަކަށް ވެސް ތަޖުރިބާ މަދު ކުޅުންތެރިންނެއް ނޫން، ހަމަ ވަރަށް ރަނގަޅު ކުޅުންތެރިންތަކެއް. އެހެންވީމަ އާދެ، ދެންމެ ބެކްކޯޓް ސެޓަރު އިނގޭތޯ. ރެފްރީ ތަންކޮޅެއް ފަހުން ނަމަވެސް އެކަން ޔަގީން ކުރެވިގެން މިހާރު މިއޮތީ ބަނޑޮހަށް އިތުރު ޕޮއިންޓެއް ދީފަ. މިހާރު ސްކޯއަކީ ބަނޑޮސް 4، ރީތިރަށަށް 6. މިހާރު ލިބިފަ އޮތް ސްކޯއަށް ބަލާއިރު ބަނޑޮހުން ހަމަލާ ދީގެން ލިބުނު ޕޮއިންޓަށްވުރެ އިދިކޮޅު ޓީމުން މިސްކޮށްގެން ލިބުނު ޕޮއިންޓު ބަނޑޮހަށް ގިނައީ. އޭގެ މާނައަކީ އަދިވެސް ބަނޑޮސް ޓީމު ރަނގަޅެއް ނޫނޭ. ރަނގަޅެއް އަދި ނުކުރެވޭ. ބަނޑޮހުން ކުރި ސަރވިސް ރީތިރަށުން ރިސީވް ކޮށްފަ ވަރަށް ރަނގަޅު ހަމަލާއެއް ބޭރުން އެ ދިނީ. ދިން ހަމަލާ ބަނޑޮސް ޓީމުގެ ބްލޮކަރުގެ އަތުގަ ޖެހިފަ ބޭރަށް އެ ދިޔައީ. އެހެންކަމުން އަނެއްކާވެސް އިތުރު 1 ޕޮއިންޓް މި ލިބުނީ ރީތިރަށް ރިސޯޓަށް. މިހާރުގެ ސްކޯއަކީ ރީތިރަށް 7. އަނެއްކާވެސް ނިޒާރުގެ ސަރވިސް ރީތިރަށުން ކުރި ސަރވިސް އެޓޭކެއް ކުރީ. ބަނޑޮސް ޓީމުން ކުރި އެޓޭކް އަނެއްކާވެސް ބްލޮކް ކުރީ. ދެވަނަ ފަހަރަށް ބްލޮކް ކޮށްގެން އެ ބޯޅަ ކޯޓް ތެރެއަށް އެ ވައްޓާލީ. އާދެ، ވަރަށް ރަނގަޅު އެހެން ނޫންތޯ. ރީތިރަށުން ހަމަ ހުރިހާ ކަމެއް ވެސް ވަރަށް ރަނގަޅަށް ކުރަމުން ދާކަން ފާހަގަކުރޭ. ބްލޮކް ކޮންމެ ތަނަކަށް ބޯޅަ އެއްލިޔަސް ގިނަ ފަހަރަށް ހަމަ 90%، 98% ވަރު ހަމަ އެބަ ދޭ އިނގޭތޯ. ބްލޮކްތަކަށް ވެސް އަނެއްކާ ޑިފެންސް ވެސް އެހާ ރަނގަޅަށް މި ކުރަމުން ދަނީ. އެހެންވީމަ ބަނޑޮހަށް ޗާންސް ވަރަށް ކުޑަ އިނގޭތޯ. މިގޮތަށް ކުޅެމުން ދާކަމަށް ވަންޏާ މި ސެޓު އިތުރަށް ކާމިޔާބު ކުރަން. މިފަހަރު މިއޮތީ ރީތިރަށުގެ މިސްޓޭކަކުން އަނެއްކާވެސް ބަނޑޮހަށް ޕޮއިންޓެއް ލިބިފަ. ހުސެންދީ ނެޓުގަ ޖެހުނީ ބްލޮކް ކުރުމުގެ ތެރޭގަ. މިހާރު އަނެއްކާވެސް ރީތިރަށަށް މިސްޓޭކެއް ހެދިގެން ބަނޑޮހަށް މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. ބަނޑޮސް ސަރވިސް ކުރަނީ. މިހާރު 3 ޕޮއިންޓުގެ ލީޑެއް މިހާރު އޮތީ ރީތިރަށަށް. ބަނޑޮހަށް 5، ރީތިރަށަށް 8، 3 ޕޮއިންޓުގެ ލީޑެއް. ބަނޑޮހުން ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 16. ކުރި ސަރވިސް ރިސީވް ކުރީ ލިބަރޯ ރީތިރަށުގެ ޖާޒީ ނަމްބަރު 18. ވަރަށް ރަނގަޅު ރިސީވެއް ކުރީ. އެހެންކަމުން އެޓޭކް ކުރި. އެކަމު އެ ހަމަލާ އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ޑިފެންސް ކުރި. ކޮށްގެން ބަނޑޮސް ޓީމުން ރީތިރަށް ރިސޯޓުގެ ބްލޮކަރުން އަތުގަ ޖައްސާ ބޯޅަ ބޭރަށް ދުއްވާލާގެން ބަނޑޮސް ޓީމް އަނެއްކާވެސް އިތުރު 1 ޕޮއިންޓެއް. މިހާރު އޮތީ 2 ޕޮއިންޓުގެ ލީޑެއް. އަނެއްކާވެސް ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 16 ބަނޑޮސް ޓީމު. އާދެ، ރަނގަޅު. އެތައް ޖީ ބޯޅަ ބޭރަށް ދިޔަ ކަމަށް ރީތިރަށުން އެޕީލް ވެސް ކުރި. އެކަމަށް އެއީކީ އެއްވެސް މައްސަލައެއް ނޫން. އަނެއްކާ ރީތިރަށުން ކުރި އެޓޭކް ބްލޮކް ކުރި. ބްލޮކް ކޮށްފަ އެކަމަކު ވެސް ބަނޑޮހުން ދެންމެ އެހާ ބޮޑަށް ތައްޔާރު ނުވެ ތިބީ އިނގޭތޯ. ނަސްރު އިންނަ ޕޮޒިޝަނުން ތައްޔާރު ނުވެ ހުރީމަ އަނެއްކާވެސް އެ ލިބުނީ ރީތިރަށަށް އިތުރު ޕޮއިންޓެއް. އެހެން ގިނަ ފަހަރު އެ ދިމާވަނީ އަސްލު ރެފްރީގެ ކަށިގަނޑަށް ނުވިސްނާ ކުޅޭތީ، ރެފްރީގެ އެންގުންތަކަށް ނުވިސްނާ ކުޅޭތީ. ދެންމެ ޝާމިލް އިދިކޮޅު ޓީމަށް ދިޔަ ކަމަށް ހީކޮށް، އިދިކޮޅު ބަނޑޮސް ޓީމުގެ ކުޅުންތެރިން ތިއްބާ ރީތިރަށުގެ ކުޅުންތެރިން ބަނޑޮސް ޓީމަށް ބޯޅަ އެއްލީ ކޯޓް ތެރެއަށް. އެއްލީމަ ފެނުޖޫނީ. އެހެންވެގެން އެ ޓީމް ބަނޑޮސް ޓީމުގެ ކުޅުންތެރިން ތިބީ ތައްޔާރު ނުވެ. އެހެންވެގެން އެހާ ފަސޭހަކަމާއެކު ބޯޅަ ފެނުގަ ޖެހުނީ. ވަރަށް ރަނގަޅު ދެތިން ބްލޮކެއް ކޮށްފަ އެކަމު އެ ލިބުނު ބޯޅައަށް އެހެން ތައްޔާރު ނުވެ ތިބެވުނީ. އެހެން ރަނގަޅު ބޮޑަށް ވިސްނީ އެހެން ކަމަކަށް، ކުޅުމުން ބޭރުގެ ކަމަކަށް ބޮޑަށް ވިސްނީ. އެހެންވެގެން އެ ޕޮއިންޓް ލިބުނު. ވަރަށް ގިނަ ފަހަރު ދިމާވާ ގޮތެއް އެއީ. މިހާރު މިއޮތީ ކޯޓް ފޮހެލަނީ. ފޮހެލުމަށް ކުޑަ ވަގުތުކޮޅެއް މިއޮތީ. މިހާރުގެ ސްކޯއަކީ ރީތިރަށަށް 9، ބަނޑޮސް ޓީމަށް 6. ސަރވިސް މިކުރަނީ ރީތިރަށުން. ޖާޒީ ނަމްބަރު 5 ސަރވިސް މިކުރަނީ. ސަލީމް، އަދި މީކީ މާ ތަފާތު ސްކޯއެއް ނޫން އިނގޭތޯ ބަނޑޮހަކަށް މި ސެޓު ގެންނާކަށް، އެހެން ނޫންތޯ؟ ވަރަށް ރަނގަޅަށް މަސައްކަތްކޮށް، ވަރަށް ގުޅިގެން ޓީމު ވަރަށް ހިތްވަރާއެކު މަސައްކަތްކޮށްގެން ނޫނީވިއްޔާ ވަރަށް އުނދަގޫވާނެ މޮޅުވާން މިހާ ހިސާބުން. އެއީ 2 ޕޮއިންޓު، ދެ ސެޓުގެ ލީޑެއް އެއޮތީ ރީތިރަށް ޓީމުން ނަގާފަ. އަނެއްކާވެސް ރީތިރަށުން ކުރި ސަރވިސް އެ ރިސީވް ކޮށްފަ ބަނޑޮސް ޓީމުން އެ ހަމަލާ ދިނީ ސީދާ ބޭރަށް. އެކަހަލަ މިސްޓޭކް ހެދޭ ކަމަށް ވަންޏާ ހައްތާވެސް މި ލިބެނީ ރީތިރަށް ހިތްވަރު. އަނެއްކާވެސް ހިތްވަރު ލިބިގެން ވަނީ ބަނޑޮސް. އެހެންވީމަ އެއީ ވަރަށް ދެރަކޮށް ވާކަމެއް. ވަރަށް ރަނގަޅު ބޯޅައެއް ޑިފެންސް ކުރީ. ފަލާ ވައްޓާލި ބޯޅަ. މިފަހަރު އަނެއްކާވެސް ބަނޑޮސް ޖީ ބޯޅަ ވެސް މިދިޔައީ ބޭރަށް. ހައްތާވެސް ބަނޑޮހުގެ މިސްޓޭކުން ރީތިރަށަށް ޕޮއިންޓް ލިބެނީ. އޭގެ ބަދަލުގަ ރީތިރަށް މަސައްކަތުން ޕޮއިންޓް ހޯދާފަ ރީތިރަށް މިހާރު ސަރވިސް ކުރަނީ. މިހާރު ސްކޯއަކީ ރީތިރަށަށް 11، ބަނޑޮސް ޓީމަށް 6. މީ ވަރަށް ތަފާތު ބޮޑު ސްކޯއެއް ތިންވަނަ ސެޓެއްގަ. ފައިނަލް މެޗެއްގަ ޚާއްޞަކޮށް ތިންވަނަ ސެޓެއްގަ ވަރަށް ތަފާތު ބޮޑު ސްކޯއެއް މީ. އާދެ، ބަނޑޮހުގެ ފުރަތަމަ ޓައިމް އައުޓް މި ނެގީ. އާދެ، ސަލީމް، އަޅުގަނޑަށް ހީވަނީ ފަހު ސެޓުގަ އިނގޭތޯ، ތިންވަނަ ސެޓުގަ މި 25 ހިސާބަށް ދާން އަދި އެބަހުރި ވަރަށް ގިނަ ވަގުތު. ޕޮއިންޓް ވެސް އަދި ނަގަން ފުރުސަތު އެހެންވީމަ، ބަނޑޮސް އެކަމަށް މި ކުޅޭ ގޮތަށް ކުޅޭ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ހީވަނީ މާ ބޮޑު ފުރުސަތެއް ނެތް ކަންނޭނގެ، އެހެން ނޫންތޯ؟ އަޅުގަނޑަށް ހީވަނީ މިހާރު މި ކުޅޭ ސްޓައިލުން އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރަށް ފަސޭހަކަމާއެކު ރީތިރަށް މޮޅު ވާނެހެން، މޮޅު ވެދާނެހެން. އެއީ ކޮންމެ ފަހަރަކު ކޮންމެ ކުޅުންތެރިއެއް ރީތިރަށުގެ ކޮންމެ ކުޅުންތެރިއެއްގެ ސަރވިސްގަ އެބަ ނަގާ 2 ޕޮއިންޓް، 2 ޕޮއިންޓް، 3 ޕޮއިންޓް ނަގަމުން އެދަނީ. އެހެންވެ ވަރަށް ބޮޑަށް އެހެން ހީވޭ. އެހެންނަމަވެސް މިހާރު މި ބަނޑޮސް ޓީމުގެ ފުރަތަމަ ޓައިމް އައުޓް މިނެގީ. ވަރަށް ރަނގަޅަށް ހީވަނީ ކޯޗް ރާވާނެހެން މި ސައިޑް އައުޓަކަށް ހަދަން. މި ވަރަށް މުހިއްމު ރިސީވެއް މި ސައިޑް އައުޓް ކުރަން. ރީތިރަށުން ސަރވިސް ޖާޒީ ނަމްބަރު 5. އާދެ، ބެލުންތެރިންގެ ވަރަށް ހާއްސަ ދަންނަވާލަން މި މިރޭ ޔޫރޯގެ ހާއްސަ ކަވަރޭޖް ފުޓްބޯޅަ އިނގޭތޯ، ޔޫރޮޕިއަން ފުޓްބޯޅަ ހާއްސަ ކަވަރޭޖް މިރޭ 9 ގަޑި ބައިގަ ޓީވީ މޯލްޑިވްސުން ފައްޓާނެ. އެހެންވީމަ ބެލުންތެރިންގެ މައުލޫމާތަކަށް މި ވާހަކަ ވެސް އަޅުގަނޑު ދަންނަވާލަން. އަޅުގަނޑު މި ފައިނަލް މެޗް ނިމިގެން ގޮސް ހުރިހާ ބެލުންތެރިން ވެސް އެކަމަށް ތައްޔާރުވާނެކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ޔަގީން. ޔޫރޯ ފުޓްބޯޅަ މުބާރާތަކީ ވަރަށް ގިނަ ބެލުންތެރިން ޚާއްޞަކޮށް ރާއްޖޭގެ ވެސް ވަރަށް މަގުބޫލުކަމާއެކު ބަލަމުން ގެންދާނެ މުބާރާތެއް. އެހެންވީމަ އެ ކަވަރޭޖް މިރޭ 9 ގަޑި ބައިގަ ޓީވީ މޯލްޑިވްސުން ދައްކަން ފަށާނެކަން އަޅުގަނޑު މައުލޫމާތުތަކާ ދަންނަވާލަން. އަނެއްކާވެސް ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 5 ރީތިރަށު. ކުރި ސަރވިސް ރަނގަޅަށް ރިސީވެއް ނުކުރެވުނު. އެހެން ނަމަވެސް، މިހާދަށް ސެޓްކޮށްދިން ބޯޅަ އޭނަ ވަރަށް ވިސްނާފަ ރީތިރަށުގެ ކޯޓް ތެރެއަށް ވައްޓާލި. އޭނައަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ޖާޒީ ނަމްބަރު 14. ބަނޑޮސް ޓީމް މިހާރުގެ ސްކޯއަކީ ބަނޑޮހަށް 7، ރީތިރަށަށް 12. 6 ޕޮއިންޓުގެ ތަފާތެއް މިހާރު ވެސް އެބައޮތް. 6 ޕޮއިންޓުގެ ލީޑެއް ރީތިރަށަށް ލިބިފަ އޮތީ. ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 14 މިހާދު. މީނައަކީ ވެސް ވަރަށް ރަނގަޅު ޖަމްޕް ފްލޯޓް ކުރާ ކުޅުންތެރިއެއް. އާދެ، މި މުބާރާތުގެ ކުރީ ސެމީ ފައިނަލްތަކުގަ ކުޅުނު ހަތަރު ޓީމް އިނގޭތޯ، ވާދޫ ރިސޯޓާ އަދި ލެގޫނާ ރިސޯޓް ވެސް ވަރަށް ރަނގަޅަށް މި މުބާރާތު ކުޅެފައިވާކަން ފާހަގަކުރަން. ލެގޫނާ ބަލިވީ އެންމެ ފަހުން ބަނޑޮހާ އެއްކޮށް ކުޅެގެން. އެހެންނަމަވެސް ވަރަށް ރަނގަޅަށް ކުޅެފަ ފަސް ސެޓް ކުޅެގެން ބަލިވީ. ހަމަ އެގޮތަށް ވާދޫ ވެސް ވޭ ބަނޑޮސް އަތުން މޮޅުވެފަ. އެހެންވީމަ މި މުބާރާތުގަ ރީތިރަށް ނޫނިއްޔާ ހަމަ ދެން ކުޅުނު އަނެއް ތިން ޓީމަކީ ވެސް ވަރަށް އެއްވަރު ތިން ޓީމްކަން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެހެންވީމަ މި މުބާރާތުގެ ކުރީ މެޗްތައް ވެސް ހަމަ މިގޮތަށް ވަރަށް ފޯރިގަދަކޮށް ދިޔައީ. އަނެއްކާވެސް އިތުރު 1 ޕޮއިންޓް އެއޮތީ ނަގާފަ. ބަނޑޮސް ޓީމުން ކުރި ސަރވިހުން ރީތިރަށް އެއޮތީ ޕޮއިންޓެއް ނަގާފަ. އެހެންކަމުން މިހާރު ރީތިރަށުގެ ސްކޯއަކީ 13، ބަނޑޮހަށް 7. ސަރވިސް ކުރަނީ ރީތިރަށު. ވަރަށް ރަނގަޅު ޖަމްޕް ފްލޯޓް ސަރވިސްއެއް. ކުރި ސަރވިސް އަނެއްކާވެސް ބަނޑޮހަށް ރިސީވެއް ނުވި. ރިސީވް ނުވެގެން ދެވަނަ ފަހަރަކަށް ކައުންޓަ އެޓޭކަށް ލިބުނީ. ރީތިރަށަށް ލިބުނީމަ އޭގެން ސައިރޯޓް އޭގެން ޕޮއިންޓެއް އެ ނެގީ. ނުނެގުނު އޭގެން ޕޮއިންޓެއް އިނގޭތޯ، މާފު ކުރައްވާތި. އޭގެން ޕޮއިންޓެއް ނުނެގުނު. ބޯޅަ ދިޔަ ބޭރަށް. ދިން ހަމަލާ ބޯޅަ ދިޔަ ބޭރަށް. އަނެއްކާވެސް ސަރވިސް ކުރަނީ ބަނޑޮސް ޓީމު. ޖާޒީ ނަމްބަރު 8 ފަލަ. މީނައަކީ ޖަމްޕް ސްޕިން ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ވަރަށް ބާރަށް ޕަވަރކޮށް މީނަ ކުރަނީ. އޭނަގެ ސަރވިސް ރިސީވް ކޮށްފަ. އާދެ، ބޭރަށް ޝާމިލް އެ މަޑުމަޑުން ބަލާލާ ޕްލޭސް ކޮށްލި ބޯޅަ ބޭރަށް ދިޔައީ. އޮތީ ބަނޑޮހަށް ޕޮއިންޓެއް ލިބިފަ. މިހާރު މިއޮތީ ބަނޑޮސް 9، ރީތިރަށަށް 13. އާދެ، އަދިވެސް އެއްފަހަރު މި ޔޫރޯ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތު ދޭނަން. އާދެ، ސަރުކާރު ފަރާތުން މި ޔޫރޯ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ފަސޭހަކަމާއެކު ގެނެސްދިނުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްގެން މިހާރު ވަނީ އެކަންތައް ކާމިޔާބުވެފަ. އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށްޓަކާ ސަރުކާރުން މި ކޮށްދެއްވި މަސައްކަތަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ހާއްސަ ޝުކުރެއް ރައްޔިތުން ނަމުގަ ދަންނަވަން. މިހާރު މިއޮތީ މިރޭ 9 ގަޑި ބައިގަ ޔޫރޯ ކަވަރޭޖް، ހާއްސަ ކަވަރޭޖް ފެށަން ހަމަޖެހިފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން މިކަމަށްޓަކާ ވަރަށް ކެތްތެރިކަމާއެކު އިންތިޒާރު ކުރިކަމަށްޓަކާ ހާއްސަ ޝުކުރެއް ދަންނަވަން އެކަމަށް ވެސް. މިހާރުގެ ސްކޯއަކީ ރީތިރަށަށް 14، ބަނޑޮހަށް 10. ބަނޑޮސް މަޑުމަޑުން އެބަ ތަފާތު ކުޑަކުރަމުން އެދަނީ. މިހާރު އެންމެ 4 ޕޮއިންޓުގެ ލީޑެއް ރީތިރަށަށް އެއޮތީ. ސަރވިސް ކުރަނީ ފަޒީލް، ޖާޒީ ނަމްބަރު 7. ބަނޑޮސް ޓީމުން ކުރި ސަރވިސް ބޭރަށް އެކުރީ. މިހާ ހިސާބުން ސަރވިސް މިސްވެއްޖެ ކަމުގަ ވަނީވިއްޔާ އެ ޓީމަށް ލިބޭ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެކޭ އަޅުގަނޑަށް ދެންނެވޭނީ. އެހެން ވަރަށް ބޮޑު އެއްޗެއް އިނގޭތޯ. އެއްވެސް މަސައްކަތަކާ ނުލާ އަނެއް ޓީމަށް ޕޮއިންޓެއް ދެވެނީ، އެހެން ނޫންތަ؟ އެހެން ރަނގަޅު. އަނެއްކާވެސް ސަރވިސް މިކުރީ ޖާޒީ ނަމްބަރު 10 ރީތިރަށު. މީނައަކީ ވަރަށް ރަނގަޅަށް ޖަމްޕް ފްލޯޓް ކުރާ ކުޅުންތެރިއެއް. އެއްގޮތަކަށް ވެސް ހަމަ ބަނޑޮހުން ރިސީވް ނުކުރެވެނީ އިނގޭތޯ. ރިސީވް ނުކުރެވޭތީ ސެޓިން ވެސް އަކަށް. އަނެއްކާވެސް ހުސެންދީގެ ވަރަށް މޮޅު ކުރު ބޯޅައެއް މި ޖެހީ، ޝޯޓް ޕާހެއް. ވަރަށް ރަނގަޅު އިނގޭތޯ. ސެޓަރު ވެސް ވަރަށް ރަނގަޅު އޭނައާއެކު ސެޓިން ހަދާ ވަރަށް ރަނގަޅު ބޯޅައެއް ރިސީވް. ޑިފެންސް ވެސް ރަނގަޅު ވެފަ. އަނެއްކާ އެ ޝޯޓް ޕާސް ޓައިމިން ވެސް ރަނގަޅުވީ. ވަރަށް ރަނގަޅު ބޯޅައެއް ޖަހައިގެން މިއޮތީ ރީތިރަށަށް މިހާރު 16، ބަނޑޮހަށް 10. ޔޫސުފް މޫސާގެ ސަރވިސް. ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ހަމަ ބަނޑޮސް ޓީމު ގުޅިގެން ކުޅެނުގަނެވިގެން އުޅޭތަން. މި ތިންވަނަ ސެޓު ފެށިގެން ވެސް ހަމަ އެކަހަލަ ގޮތަކަށް މިދަނީ. އަނެއްކާ ޔޫސުފް މޫސާ ޖާޒީ ނަމްބަރު 10 އޭނަގެ ޖަމްޕް ފްލޯޓް ސަރވިސްއެއް. އެކަމު އެހެންނަމަވެސް އެފަހަރު ވަރަށް ރަނގަޅަށް ރިސީވް ކުރި. އެހެންނަމަވެސް އެޓޭކް ރަނގަޅަކަށް ނުކުރެވުނު، ނުކުރެވިގެން އަނެއްކާވެސް ދެވަނަ ފަހަރަކަށް ކައުންޓަ އެޓޭކަށް ލިބުނީ ރީތިރަށަށް. އެހެން ނަމަވެސް ޝާމިލް އެ ބޯޅަ ބޭރަށް ޖެހުމުގެ ސަބަބުން މިއޮތީ އިތުރު 1 ޕޮއިންޓް ބަނޑޮސް ޓީމަށް ލިބިފަ. ސަލީމް، ބޮޑަށް މި އަޅުގަނޑު ހަމަ އަދިވެސް ފާހަގަކުރަނީ ބަނޑޮހަށް ލިބޭ ޗާންސުގައި އެމީހުންގެ އެޓޭކް މަޑުކަން އިނގޭތޯ. މާ މަޑުން ޖަހާތީ ހަމަ ރީތިރަށުން އަނެއްކާ އޭތި ރިކަވަރ ކޮށްލާ އަނެއްކާ އެޓޭކް ކުރަނީ. އެހެން ނޫންތޯ؟ އެއީ މި އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ އެ ގޭމްގެ މިހާ ހިސާބަށް ދާއިރުގަ އަސްލުގަ ޓީމު ޕްރެޝަރަށް މަޑުމަޑުން އަންނަމުން އައިސް މިހާރު އޮތީ ވަރަށް ބޮޑު ޕްރެޝަރެއްގަ ޓީމު އޮތީ. އާދެ، ވަރަށް ރަނގަޅު ބްލޮކެއް ބަނޑޮހަށް މި ކުރީ ހަސަން ޒަރީރު. ހަސަން ޒަރީރު ނިޒާރުގެ ވަރަށް މޮޅު ބްލޮކެއް ކޮށްގެން މިއޮތީ ޕޮއިންޓެއް ހޯދާ. މިހާރު ސްކޯއަކީ ބަނޑޮހަށް 12، ރީތިރަށަށް 18. އާދެ، ދޭތެރެ ދޭތެރެ އިނގޭތޯ ބައެއް ވަގުތުތަކުގަ ބަނޑޮހުން ވެސް ވަރަށް ރަނގަޅަށް އެބަ ކުޅޭކަން ފާހަގަކުރެވޭ. އެކަމަކު އޭތި އެއްވަރަކަށް ހިފާއްޓާ ނުލެވޭތީ އަޅުގަނޑަށް އެކަންތައް ރަނގަޅަށް ހިފާއްޓާލެވޭކަމަށް ވަންޏާ މާ ބޮޑަށް ވެސް ރަނގަޅުވާނެ އިނގޭތޯ. އަނެއްކާވެސް ހުސެންދީގެ ސްޕައިކެއް، ޝޯޓް ޕާހެއް ވަރަށް ރަނގަޅަށް ރީތިރަށުން. ހުސެންދީ މިއަދު ވަރަށް ރަނގަޅަށް ކުޅޭކަން ފާހަގަކުރެވޭ. ރީތިރަށުގެ ހުރިހާ ކުޅުންތެރިން ވެސް ވަރަށް ރަނގަޅު ކުޅޭ ދެން ހާއްސަކޮށް ނިޒާރު، ޝާމިލް، އަލީ ރަޝީދު، ހުސެންދީ މިހެން ގޮސް ހަމަ ލިބަރޯ، ސެޓަރު މި ހުރިހާ ކުޅުންތެރިން ވެސް ވަރަށް ރަނގަޅަށް ކުޅެމުން، ގުޅިގެން ކުޅެމުން ދާކަން ފާހަގަކުރޭ. އަޅުގަނޑު ދެންނެވޭނީ މިދިޔަ މިއަހަރު ހާއްސަކޮށް އެމީހުން އެއްކޮށް މި ތަށި މިލްކުރަން ކުރި މަސައްކަތުގެ ނަތީޖާއިން އަޅުގަނޑަށް ހީވަނީ މި އަހަރު ފެށުނީއްސުރެން ވެސް، މިދިޔަ އަހަރު މުބާރާތް ނިމުނީއްސުރެން ވެސް ހަމަ އެމީހުން މި އަޒުމުގަ މަސައްކަތް ކުރިކަން އަޅުގަނޑަށް މައުލޫމާތު އިނގެން އެބަ. އެ ކުޅުމަށް ބަލާއިރު ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ހަމަ ރީތިރަށުގެ ހުރިހާ ކުޅުންތެރިން ވެސް ވަރަށް ރަނގަޅަށް، ވަރަށް ވިސްނައިގެން، ވަރަށް ރަނގަޅަށް ބަލައިގެން ކުޅެމުން އެދަނީ. އޭގެ ނަތީޖާ މިހާރު މިވަނީ ދެ ސެޓުގެ ލީޑެއް ހޯދާ، އަނެއްކާ އެންމެ ފަހު ސެޓުގެ، އެންމެ ފަހު ސެޓުން ވެސް މި 5 ޕޮއިންޓުގެ ލީޑެއް ހޯދާފަ މިއޮތީ 17-12. އަނެއްކާ ސަރވިސް މިކުރަނީ ޖާޒީ ނަމްބަރު 6. ސަލީމް، އަޅުގަނޑު މި ފުރުސަތުގަ މި ރިސޯޓްތަކުގެ މެނޭޖްމަންޓް ހާއްސަކޮށް ވެރިންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަންޖެހޭ. އެއީ މިފަދަ ބޮޑު ހަރަދެއް ކޮށްގެން ރިސޯޓްތަކުން ޓީމްތައް ނެރެ ދެއްތޯ މިތާ ކުޅިވަރު ކުރިއަށް ގެންދަން ހާއްސަކޮށް މި މަސައްކަތް ކުރާތީ. ހާއްސަކޮށް މި ރީތިރަށް ރިސޯޓުން މިހާރު ވަރަށް ބޮޑު ހަރަދެއް ކޮށްފައިވާކަން މައުލޫމާތު އެނގިފައިވޭ. އެހެންވީމަ ވަރަށް ހާއްސަކޮށް ރީތިރަށް ރިސޯޓުގެ މެނޭޖްމަންޓަށާ އަދި އިތުރަށް ބައިވެރިވި ހުރިހާ ރިސޯޓެއްގެ ހިންގުންތެރިންނާ އަދި ވެރިންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އެހެންނޫންތޯ؟ އެހެން ރަނގަޅު، ވަރަށް ބޮޑު ހޭދައެއް ވަރަށް ގިނަ ރިސޯޓްތަކުން ހަމަ ކޮށްގެން މިހާ ހިސާބަށް މި އަންނަނީ. އޭގެ ނަތީޖާއަކީ އަޅުގަނޑުމެންނަށް ދެންނެވޭނީ އެމީހުން މި ކަމަށް ހުންނަ ޝައުގުވެރިކަމާ މި ވޮލީބޯޅައަށް ހުންނަ ފޯރިއެއް އަޅުގަނޑުމެން ދެންނެވޭނީ. ސަލީމް، މި ބެލުންތެރިންނަށް މި އަންދާޒާވެސް ނުކުރެވޭހާ ބޮޑެތި ހަރަދު އިނގޭތޯ ރިސޯޓްތަކުން ކުރޭ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މިހެން ހަމަ ހީވެސް ނުކުރެވޭނެ މިހެން ތިބޭއިރުގަ ރިސޯޓަކުން ލައްކައެއްހާ ރުފިޔާ ނޫނީ އެވަރެއް ހަރަދު ކުރަނީ. އެވަރު މާ ގިނައިން ހަރަދުކޮށް އިނގޭތޯ މި އެކަހަލަ ބޮޑެތި މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ ކުޅިވަރަށް ހާއްސަ ކަމެއް ބަހައްޓައިގެން ރިސޯޓްތަކުން އެ ކުރާ މަސައްކަތް އަޅުގަނޑު ވަރަށް ހަމަ ވަރަށް އިހްލާސްތެރިކަމާއެކު ފާހަގަކުރަން އިނގޭތޯ. އެހެންވީމަ އެއީ ކުޅިވަރަށް އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް ކުރިއަށް. އެހެން ރަނގަޅު، ރާއްޖޭގެ ކުޅިވަރުގެ އޮއެވަރު މި ގޮތުން ވާގޮތަކީ ވަރަށް ބޮޑު ހަރަދެއް ކޮށްގެން ނޫނީ ވިއްޔާ މި ހިސާބަށް ފައިނަލާ ހަމަޔަށް އަންނަން ވެސް ވަރަށް ދަތިވާނެ. ވަރަށް މަސައްކަތެއް ކޮށްގެން ނޫނީ ވިއްޔާ، ވަރަށް ބޮޑު ހަރަދެއް ކޮށްގެން ނޫނީ ވިއްޔާ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ޔަގީން ވަރަށް ބޮޑު ހަރަދެއް ކޮށްގެންކަން މި ހިސާބަށް މި ދެ ޓީމު ވެސް އައިސް މިއޮތީ. އަދި މި މުބާރާތުގަ ބައިވެރިވި އެހެން ހުރިހާ ޓީމުތައް ވެސް. މިހާރުގެ ސްކޯއަކީ ރީތިރަށަށް 18، ބަނޑޮސް ޓީމަށް 13. އަދި ނިޒާރު އަނެއްކާވެސް ބްލޮކް ޖައްސާ ބޭރަށް ދުއްވާ. ވަރަށް މޮޅު އިނގޭތޯ ނިޒާރު ވަރަށް ބަލައި މި ކުޅެނީ. އަންކޮށް ހަމަ މަދުން ނޫނީ ޗާންސެއް ނުދީ ރީތިރަށް މި މޮޅަށް ކުޅެމުން ދަނީ. މިހާރު މިއޮތީ ރީތިރަށް ވިދިވިދިގެން ތިންވަނަ އަހަރަކަށް ތަށި ހޯދަން އެންމެ 6 ޕޮއިންޓަށް ވެފަ މިއޮތީ. އެންމެ 6 ޕޮއިންޓް ހޯދީމަ މިމީހުންނަށް މި ތަށި ކާމިޔާބީ އެ މަގާމް ހާސިލް ކުރެވުނީ. އެ ފަހުރުވެރި ޝަރަފްވެރި މަގާމް ލިބޭނެ އިނގޭތޯ މިއަދު މި ސެޓު މިހާރު ނިންމައިފިއްޔާ ރީތިރަށު. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ޔަގީންކަމާއެކު ބުނަން ކެރިދާނެ އިނގޭތޯ މިދާ ވަރުން ދާކަމަށް ވަންޏާ ރީތިރަށުން ހަމަ ވަރަށް ޔަގީންކަމާއެކު މި ސެޓު ނިންމާ، މި މެޗު ނިންމާ އަދި އެ ފަހުރުވެރި ޝަރަފްވެރި މަގާމް ހޯދާނެކަން. އެހެން ނޫންތޯ؟ އެހެން މިހާރުގެ މި ކުޅެމުންދާ ކުޅުމަށް ބަލާފަ، މިއަދުގެ މި ގޭމް ފެށީއްސުރެ މިހާތަނަށް ވެސް އަޅުގަނޑުމެން ބެލި ބެލުމަށް އަޅުގަނޑުމެންނަށް ހީވަނީ ވަރަށް ފަސޭހަކަމާއެކު މި ސެޓު ގެންދާނެހެން ރީތިރަށް. އެއްވެސް ކަހަލަ ޕްރެޝާއެއް ނެތި މިހާރު ރީތިރަށް ކުޅެމުން އެދަނީ ވަރަށް ބަލައިގެން ވިސްނައިގެން. ކޮންޓިނިއުސްކޮށް ވަރަށް ގިނަ ޕޮއިންޓްތަކެއް ކޮންމެ ފަހަރަކު ވެސް ހާއްސަކޮށް ނިޒާރުގެ ސަރވިހުގަ ނަގަމުން އެބަދޭ މި ރޮޓޭޝަން ހުންނަ ގޮތުން. އާދެ، ޝާމިލްގެ ވަރަށް ރަނގަޅު އެޓޭކެއް ބަލާލާ ބްލޮކުން ނައްޓާފައި ޖެހި. އެހެން ނޫންތޯ؟ ޝާމިލަކީ ރާއްޖޭގެ ތިބި ވޮލީ ކުޅުންތެރިންތަކުގެ ތެރޭގަ ހުރި އެންމެ ދިގު އެއް ކުޅުންތެރިޔާ. އާދެ، ރާއްޖޭގެ މިދިޔަ އަހަރުގެ އެންމެ މޮޅު ވޮލީ ކުޅުންތެރިޔާ ވާދަކުރި ކުޅުންތެރިންގެ ތެރޭގަ ނިޒާރު، ޝާމިލް މި ޓީމުގަ އެބަ ތިބި. ނިޒާރަކީ މިދިޔަ އަހަރު ރާއްޖޭގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ، ޝާމިލަކީ ދެވަނަ ކުޅުންތެރިޔާ. އެހެންވީމަ މިހާރު މިއޮތީ ފައިނަލް މެޗް ނިންމަން އެންމެ 4 ޕޮއިންޓަށް ވެފަ. ރީތިރަށަށް މި 4 ޕޮއިންޓް ލިބިއްޖިއްޔާމުން އެމީހުންނަށް މި މެޗް ކާމިޔާބު ކުރެވުނީ. މިހާރު ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 16. ބަނޑޮސް ޓީމު ކުރި ސަރވިސް. ވަރަށް ރަނގަޅު ހަމަލާއެއް. ޝާމިލް ވަރަށް ބަލާލާފަ ބޮޑު ފަޅިއަށް ނައްޓާލާ މި ޖެހީ. ވަރަށް ރަނގަޅު އިނގޭތޯ. އެހެން ނަމަވެސް ބޭރަށް އެ ބޯޅަ އެދިޔައީ. ބޭރަށް އެދިޔައީ. އެހެންކަމުން އަނެއްކާ އިތުރު 1 ޕޮއިންޓް މިއޮތީ ބަނޑޮސް ޓީމަށް ލިބިފަ. މިހާރުގެ ސްކޯއަކީ ބަނޑޮހަށް 15، ރީތިރަށަށް 21. ރިސީވް ކުރަނީ ރީތިރަށު ޓީމު. ވަރަށް ރަނގަޅު ހަމަލާއަކަށް އިންތިޒާރު ކޮށްގެން އަޅުގަނޑަށް ހީވަނީ ތިބީ. ޝާމިލަށް ސަރވިސް ކުރި ސަރވިސް ރިސީވް ކޮށްފަ. އަނެއްކާވެސް ޝާމިލަށް ދިން ބޯޅަ ބަލާލާފަ ބްލޮކުގަ ދީފައި ދިޔަ ބޭރަށް ޝާމިލް ކުރި އެޓޭކް. ރީތިރަށަށް 22. އަނެއްކާވެސް ރީތިރަށަށް އިތުރު ޕޮއިންޓެއް ހޯދާދިނީ. 15. އަނެއްކާ ހުސެންދީގެ ސަރވިސް، ހުސެންދީއަކީ ޖަމްޕް ފްލޯޓް ސަރވިސް. އޭނަ ފަރުވާ ބަހައްޓައިގެން ކޮށްފިއްޔާ ވަރަށް ރަނގަޅަށް ކުރާ ކުޅުންތެރިއެއް. އަނެއްކާވެސް ހަމަ ބަލާނުލާ މާ ބާރަށް އިނގޭތޯ އެ ކުރީ. އާދެ، އަނެއްކާވެސް މިއޮތީ ބަނޑޮހަށް ޕޮއިންޓެއް ލިބިފަ. މިހާރު ސްކޯއަކީ 16 ބަނޑޮސް، ރީތިރަށަށް 22. ބަނޑޮހުން ސަރވިސް ކުރަމުން ދަނީ މިހާދު. މިހާދަކީ ވަރަށް ތަޖުރިބާ މޮޅު ކުޅުންތެރިއެއް. އޭނާގެ ފްލޯޓް ސަރވިސްއެއް، ރިސީވް އެހާ ރަނގަޅެއް ނޫން ރީތިރަށުގެ. ޝާމިލް ބަލާފަ ޖެހި ބޯޅަ މިއޮތީ ފަޒީލް ބްލޮކް ކުރީ. ތަންކޮޅެއް ދުރަށް ލިބުނު ރިސީވެއް ސެޓަރު ސެޓް ކުރީ ޝާމިލް. އެ ބޯޅަ ވަރަށް އުނދަގޫވާނެ ޖަހަން ވެސް. މިއޮތީ ބްލޮކެއް ކޮށްގެން ބަނޑޮސް އަނެއްކާ އިތުރު ޕޮއިންޓެއް ހޯދާފަ. މިހާރު ހަމަ އަނެއްކާވެސް ފާހަގަކުރެވޭ ބަނޑޮސް ޓީމް ވަރަށް ރަނގަޅަށް ކުޅޭކަން. މި ހިސާބަށް ކޮންމެ ފަހަރަކު ދިޔައިމަވެސް ވަރަށް ރަނގަޅަށް އެންމެން ވިސްނައިގެން ހަމަލާތައް އުފައްދަމުން ދަނީ. އެހެންނަމަވެސް މިފަހަރު ކުރި ސަރވިސް މިހާރު ބޭރަށް އެކުރީ ޖާޒީ ނަމްބަރު 14. މި ވަރަށް މުހިންމު ސަރވިސްއެއް އެމީހުންނަށް. އެހެންނަމަވެސް އެ ސަރވިސް ބޭރަށް އެދި ދިޔުމުން ރީތިރަށަށް މިއޮތީ އެއްވެސް މަސައްކަތަކާ ނުލާ އިތުރު ޕޮއިންޓެއް ލިބިފަ. މިހާރު ސްކޯއަކީ 23. ސެޓް ނިމެން އެންމެ 2 ޕޮއިންޓަށް މިހާރު މިއޮތީ ވެފަ ރީތިރަށަށް. ކުރި ސަރވިސް އަނެއްކާވެސް ކައުންޓަ އެޓޭކަށް ލިބުނީ ރީތިރަށަށް. ވަރަށް ފަސޭހަކޮށް، ވަރަށް ބަލާފަ ޝާމިލް މި ބޯޅައެއް އޮތީ ޕޮއިންޓް ދީފަ. އާދެ، މިހާރު އެންމެ ޕޮއިންޓަކަށް މިއޮތީ އިނގޭތޯ، އެންމެ ޕޮއިންޓަކަށް މިއޮތީ އެ ފަހުރުވެރި މަގާމް ހޯދަން އިނގޭތޯ. ރީތިރަށް ތަށި މިލްކުކުރަން އެންމެ ޕޮއިންޓެއް މިހާރު ހޯދަން ޖެހެނީ. އެއީ ދިވެހިރާއްޖޭގެ ވޮލީ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތެއް ތަށި މިލްކުކުރަން މިއޮތީ އެންމެ ޕޮއިންޓަކަށް ރީތިރަށަށް ވެފަ އިނގޭތޯ. މިހާރު ސަރވިސް ކުރަނީ ރީތިރަށުން އަލީ ރަޝީދު. މި ޕޮއިންޓަކީ ރީތިރަށަށް ވެސް ވަރަށް މުހިންމު ޕޮއިންޓެއް. ހަމަ އެގޮތަށް ބަނޑޮހަށް ވެސް ވަރަށް މުހިންމު ޕޮއިންޓެއް. ރީތިރަށް މި ޕޮއިންޓް ހޯދާ ތަށި މިލްކު ކުރިއަށް ނުދޭން ވެގެން. އެހެން ނަމަވެސް މިހާރު ސްކޯއަށް ބަލާއިރުގަ ވަރަށް އުނދަގޫވާނެ ބަނޑޮހަށް އިތުރަށް މި ސެޓް ހޯދަން. މިހާރު ސްކޯއަކީ 26-17. އަލީ ރަޝީދުގެ ޖަމްޕް ފްލޯޓް ސަރވިސް ރަނގަޅަށް ރިސީވެއް ނުކުރެވުނު ބަނޑޮހަކަށެއް. އާދެ، ބަނޑޮސް ވަރަށް ބަލާލާފަ، ބަލާ މަޑުމަޑުން ވައްޓާލި ކޯޓް ތެރެއަށް. އެހެން ނަމަވެސް މިއޮތީ ބަނޑޮހުން ސަރވިސް މިކުރަނީ، ކުރާ ސަރވިސް ރިސީވް މިކުރަނީ ރީތިރަށުން. ވަރަށް ރަނގަޅަށް މި ރާވާނެ ހީވަނީ މި ސީދާ އެއްފަހަރު. އެހެން ރަނގަޅު ރީތިރަށަށް މިހާރު ޗާންސް ބޮޑީ. ރީތިރަށް މި ރިސީވް ކޮށްފަ މި ހަމަލާ ދޭން މި ޖެހެނީ ފުރަތަމަ ރީތިރަށަށް. އެހެންކަމުން ވަރަށް ރަނގަޅު އެޓޭކެއް ރާވާފިއްޔާ މީތި މި ޕޮއިންޓް ލިބޭނެ. އާދެ. ރީތިރަށުގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރުގަ ހާއްސަކޮށް ރިސީވް އެމީހުންނަށް މުހިއްމު ވާނެ. މިހާރު ފްރޮންޓް ލައިނުގައި ހުރީ ޝާމިލް، ޔޫސުފް މޫސާ އަދި ސެޓަރު. ވަރަށް ރަނގަޅު ދެ ކުޅުންތެރިން ފްރޮންޓް ލައިނުގައި ރަނގަޅު ރިސީވް އިނގޭތޯ. ޔޫސުފް މޫސާ ޖެހި ބޯޅައިން ރީތިރަށް ދިވެހިރާއްޖޭގަ މި ބޭއްވޭ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ތަށި މިލްކު ކުރީ މި ޖެހިޖެހިގެން ތިން އަހަރު ހޯދައިގެން. ވަރަށް ވަރަށް ހޫނު މަރުހަބާއެއް ރީތިރަށް ރިސޯޓުގެ ހިންގުންތެރިންނާ ވެރިންނަށް އަދި ހާއްސަކޮށް ޓީމަށް، ޓީމުގެ މެނޭޖްމަންޓަށް، ކޯޗަށް ވަރަށް ހޫނު މަރުހަބާއެއް. ހަމަ އެގޮތަށް މި ފައިނަލް މެޗުގަ ހިތްވަރު ކުރި ބަނޑޮސް ރިސޯޓުގެ މެނޭޖްމަންޓް އަދި ކުޅުންތެރިންނަށް، ޓީމުގެ މެނޭޖްމަންޓް، ކޯޗުން އަދި ކުޅުންތެރިންނަށް ވެސް ވަރަށް ހޫނު މަރުހަބާއެއް. އާދެ، މި ރާއްޖޭގެ ތާރީހު ތެރެއަށް ރީތިރަށް ރިސޯޓް މި ވަނީ ވޮލީގެ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ތަށި ފުރަތަމަ ފަހަރަށް މިލްކުކުރި ޓީމަކަށް މިވީ ރީތިރަށް ރިސޯޓް. އެހެން ނޫންތޯ؟ މި ފުރުސަތުގަ އަޅުގަނޑުމެން ދެ ޓީމުގެ މެނޭޖްމަންޓަށާ، ހިންގުންތެރިންނަށާ، ކުޅުންތެރިންނަށާ ވަރަށް ބޮޑު ޝުކުރެއް ދަންނަވަން. ޓީވީ މޯލްޑިވްސްގެ ނަމުގަޔާ، އަޅުގަނޑުމެން އަމިއްލަ ނަމުގަޔާ އަދި ވޮލީ ކުޅޭ ހުރިހާ ކުޅުންތެރިންގެ ނަމުގަ ވަރަށް ބޮޑު ޝުކުރެއް އަޅުގަނޑުމެން ދަންނަވަން. މިހާރު މިއޮތީ ފައިނަލް މެޗް ނިމިފަ. ވަރަށް ފުރިހަމަ ކާމިޔާބެއް މި ލިބުނީ. ސީދާ ތިން ސެޓުން މޮޅުވެގެން ތަށި މި ހޯދީ. ފައިނަލް މެޗެއްގަ ވަރަށް އުނދަގޫކަމެއް މި ސީދާ ތިން ސެޓުން މޮޅުވާން. އެހެން ނަމަވެސް ސަލީމް ވަރަށް ފަސޭހަ ކަމާއެކު މި މެޗު މި ނިންމިކަން ފާހަގަކުރަން. އެއްވެސް ކަހަލަ ޕްރެޝާއެއް ވާދަވެރިކަމެއް ނެތި. އެހެން ނޫންތޯ؟ އެހެން ރަނގަޅު، މާބޮޑު ވާދަވެރިކަމެއް ނެތް. ފެންނާކަށް މިއަދުގެ މެޗުގެ ވަރަށް ފަސޭހަކަމާއެކު މިއޮތީ މޮޅުވެފަ. އަޅުގަނޑަށް އެ ލަފާ ކުރެވެނީ އެ ރީތިރަށް ކުރި ޕްރެކްޓިސްއާ ރީތިރަށް މިކަމަށް ތައްޔާރުވަމުން އައި ގޮތް. އެހާ ދުވަހުން ސުރެން ތައްޔާރުވެގެން އައުމުން މި ތައްޓެއް ލިބޭނީ ވަރަށް ގިނަ ދުވަހު، ވަރަށް ގިނަ މަސައްކަތް، ވަރަށް ގިނަ މީހުންގެ ބުރަ މަސައްކަތުން ތައްޓެއް ލިބޭނީ، މި ހިސާބަށް އާދެވޭނީ، އެ ފަޚުރުވެރި މަގާމު ހާސިލް ކުރެވޭނީ ވަރަށް ބުރަ މަސައްކަތުން. އެހެންވެ، އެކަމަށް ވިސްނައިގެން މި ރީތިރަށް މިފަހަރު މަސައްކަތް ކުރަމުން އެދިޔައީ. އެކަން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ހިނގައްޖެ މިއަދުގެ މި މެޗުން. މިއަދު މިއޮތީ އެހެންކަމުން އެމީހުންނަށް މި ފަޚުރުވެރި، މި ތާރީޚީ މަގާމް ދިފާޢުކުރެ ލިބިފަ މިއޮތީ. ފުރަތަމަ ފަހަރަށް އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ފުރަތަމަ ޑިވިޝަނުގެ ތަށި މިއޮތީ ރީތިރަށް މިލްކުކޮށްފަ. މިހާރު މި އިންތިޒާރު ކުރަމުން މިދަނީ، އަޅުގަނޑުމެން މި އިންތިޒާރު ކުރަމުން މިދަނީ ދެ ޓީމުގެ ދެ ކޯޗުންނާ ވެސް ކޮންމެސް ވަރެއްގެ ވާހަކަކޮޅެއް ދައްކާލަން. އާދެ، ސަލީމް، ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އަޅުގަނޑަށް ޔަގީން ސަލީމް އިނގޭތޯ، ސަލީމަށް އެންމެ ބޮޑަށް އިހުސާސް ކުރެވޭނީ ތައްޓެއް މިލްކު ކުރަން ބަޔަކު ކުރާނެ މަސައްކަތް. ދިވެހިރާއްޖޭގެ އެންމެ ކާމިޔާބު އެއް ކޯޗް ސަލީމަކީ. އަދި މި ގައުމީ މުބާރާތަށް ތަށި މިލްކު ކުރި ކޯޗު ތީ. އެހެންވީމަ ސަލީމަށް އިނގިލައްވާނެ އިހުސާސް ކުރެވޭނެ އިނގޭތޯ ތައްޓެއް މިލްކުކުރަން ޓީމެއް ނޫނިއްޔާ ކުޅުންތެރިން ކޯޗުން މެނޭޖްމަންޓުން ކުރާނެ ބުރަ މަސައްކަތް. އެހެންވީމަ އަޅުގަނޑަކަށް އެއްވެސް ޝައްކެއް ނެތް ސަލީމަކަށް ތިހެން ދަންނަވާއިރުގަ އޮޅިފަ އޮންނާނެ ހެންނެއް އިނގޭތޯ. އެހެން ރަނގަޅު. އަޅުގަނޑަށް ވަރަށް ފީލް، އިހުސާސް ވޭ ވަރަށް ރަނގަޅަށް. މި ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްގެން ނޫނިއްޔާ މި ހިސާބަށް ނާދެވޭނެކަން، ނުހޯދޭނެކަން. މި އެކެއް ދެމީހެއްގެ މަސައްކަތެއް ނޫން. އެއީ އެތައް ބައިވަރު ބައެއްގެ މަސައްކަތުން އެ ހިސާބަށް އެ އާދެވެނީ. ޓީމް ވޯކް މުޅި ހުރިހާ އެންމެންގެ ވަރަށް ގިނަ ކަންތައްތަކެއް މީގެ އެކުލެވޭ. އާދެ، ރީތިރަށް ކާމިޔާބެއް ހޯދީ ހަމަ ގައިމުވެސް އެމީހުން ކުރި ބުރަ މަސައްކަތުން. އެހެންވީމަ، އެހެން ނަމަވެސް އަޅުގަނޑު އަދިވެސް ދަންނަވާނީ މިއަދުގެ ފައިނަލް މެޗް ރީތިރަށް މި ހޯދީ އެއްވެސް ކަހަލަ އުނދަގުލަކާ ނުލައޭ އިނގޭތޯ. އެހެން ނަމަވެސް ބަނޑޮހުން ކުރި މަސައްކަތް ވެސް އަޅުގަނޑު ހަމަ އުފަލާއެކު ފާހަގަކުރަން އިނގޭތޯ. އަދި އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ މި ފަހުރުވެރި މަގާމް ހޯދި ރީތިރަށް ރިސޯޓުގެ ކޯޗް އާސިމް އަދި އިއްސަ އިނގޭތޯ. އިއްސައަކީ މި ޓީމްގެ މެނޭޖަރު އަދި ރަށުގެ ވެސް ވަރަށް މުހިއްމު ބޭފުޅެއް. އާދެ، އާސިމް އަޅުގަނޑުމެންނަށް ވެސް މައުލޫމާތު ވެސް އިނގިފަވޭ އަދި އަޅުގަނޑުމެންނަށް ވެސް ފެނިފަވެސް ވޭ. މި ތަށި މިލްކުކުރަން ވެގެން އާސިމްމެން ކުރި ބުރަ މަސައްކަތް. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ހާއްސަކޮށް މަރުހަބާ ދަންނަވަން ތި ކުރި ބުރަ މަސައްކަތަށް. އިންޓަ ރިސޯޓް މުބާރާތުގެ ތަށި މިލްކުކުރަން ވެގެން މިދިޔަ އަހަރުން ފެށިގެން ތި ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާކަން އަޅުގަނޑުމެންނަށް ޔަގީން. ކީކޭތޯ ދަންނަވަނީ؟ ވަރަށް އުފާވެއްޖެ އިނގޭތޯ. މި ހުރިހާ ކުދިންގެ މަސައްކަތް، މި ހަމައެކަނި މެނޭޖްމަންޓެއް ނޫން. މި ފުރުސަތުގަ ހުރިހާ ކުޅުންތެރިންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން މެނޭޖްމަންޓު ފަރާތުން ކޮށްދެއްވި. އާދެ، މެނޭޖްމަންޓް ފަރާތުން ވެސް ކޮންމެސް އެއްޗެއް ދަންނަވާލަން އަޅުގަނޑު. އާދެ، އަޅުގަނޑުމެން 7 އަހަރު ވެއްޖެ މި ތަށި ހޯދަން އުޅޭތާ. ދެން މިހާރު މިލްކުވީމަ ވަރަށް އުފާވެއްޖެ. ދެން މިކަންތައް އާސިމް ނުލާ ވެސް ނުކުރެވޭނެ. އަދި ކުޅުންތެރިންގެ އެއްބާރުލުމާއެކު ވެސް ނުކުރެވޭނެ. އެހެންވެ ދެން ވަރަށް އުފާވެއްޖެ ދެން ކޮންމެ ގޮތެއް ވެސް. އާދެ، ޔަގީން އިނގޭތޯ އެކުވެރިކަމަކީ ގަދަފަދަ ބާރެކޭ. އެހެންވީމަ ތިބޭފުޅުން ތި ކުރެވޭ މަސައްކަތަށް ހަމަ އަދިވެސް އެއްފަހަރު ފަށްފަށުން މަރުހަބާ ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރިއަށް އޮތްތާގައި ތިބޭފުޅުން ހަމަ ވޮލީގަ ހާއްސަކޮށް ކުޅިވަރަށް ތިގޮތަށް ސަޕޯޓް ކުރައްވައިގެން ކުރިއަށް ގެންދަވާނެ ކަމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އެފް1 ޑިވިޝަންގެ ބައިވެރިވާ ޓީމްތަކާ އޮފިޝަލުން ސްޓޭޖް ކުރިމައްޗަށް ހާޒިރުވުމަށް އެދި ދަންނަވަން. ތަންކޮޅެއް ހުސްކޮށް. ރިސޯޓް. އާދެ، މިއީ މި މުބާރާތުގެ ތަށި. ރީތިރަށް ރިސޯޓް ޖެހިޖެހިގެން ކާމިޔާބު. އާދެ، މިއީ މި މުބާރާތުގެ ތަށި. ރީތިރަށް ރިސޯޓް ޖެހިޖެހިގެން ކާމިޔާބު ކުރި ތިންވަނަ ފަހަރު. އަދި މި މުބާރާތުގެ ތަށި ޖެހިޖެހިގެން ތިން އަހަރު ކާމިޔާބު ކުރި ފުރަތަމަ ރިސޯޓަކީ ރީތިރަށް ރިސޯޓް. މި މުބާރާތުގެ ވަނަވަނައަށް އައި ފަރާތްތަކަށް ތައްޓާ އިނާމާ ހަނދާނީ ލިޔުން އަދި މެޑަލް ބައްސަވާދެއްވުމަށް މި މުބާރާތުގެ ޝަރަފްވެރި މެހްމާން މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސްގެ އެގްޒެކެޓިވް ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް ޒުހޭރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ހަތްވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ އެއްވަނަ ޑިވިޝަންގެ ނަތީޖާ. ފައިނަލް މެޗުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ހަނދާނީ ލިޔުން، ރީތިރަށް ރިސޯޓްގެ ޖާޒީ ނަމްބަރު 7، ނިޒާރް އިބްރާހީމް. އެންމެ މޮޅު ސަރވަރަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ރީތިރަށް ރިސޯޓްގެ ޖާޒީ ނަމްބަރު 11، ޝާމިލް އާދަމް. އެންމެ މޮޅު ރިސީވަރަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ރީތިރަށް ރިސޯޓްގެ ޖާޒީ ނަމްބަރު 18، މުޙައްމަދު ރިޝްވާން. އެންމެ މޮޅު ސެޓަރަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ބަނޑޮސް އައިލެންޑް ރިސޯޓްގެ ޖާޒީ ނަމްބަރު 4، މުޙައްމަދު ފަތީން. އެންމެ މޮޅު ސްޕައިކަރަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ރީތިރަށް ރިސޯޓްގެ ޖާޒީ ނަމްބަރު 7، ނިޒާރް އިބްރާހީމް. އެންމެ މޮޅު ބްލޮކަރަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ރީތިރަށް ރިސޯޓްގެ ޖާޒީ ނަމްބަރު 5، ހުސައިން ސައީދު. އެންމެ މޮޅު ޑިފެންޑަރަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ބަނޑޮސް އައިލެންޑް ރިސޯޓްގެ ޖާޒީ ނަމްބަރު 10، ސޮފްވަތު މުޙައްމަދު. އެންމެ މޮޅު ލިބަރޯ ކުޅުންތެރިޔާއަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ބަނޑޮސް އައިލެންޑް ރިސޯޓްގެ ޖާޒީ ނަމްބަރު 10، ސޮފްވަތު މުޙައްމަދު. އެންމެ އުއްމީދީ ކުޅުންތެރިޔާއަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ބަނޑޮސް އައިލެންޑް ރިސޯޓްގެ ޖާޒީ ނަމްބަރު 10، ސޮފްވަތު މުޙައްމަދު. ގަޔަށް އެންމެ ފައިދާހުރި ކުޅުމެއް ކުޅުނު ކުޅުންތެރިޔާއަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ލެގޫނާ ބީޗް ރިސޯޓްގެ ޖާޒީ ނަމްބަރު 6، މުޙައްމަދު ސާޖިދު. ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ރީތިރަށް ރިސޯޓްގެ ޖާޒީ ނަމްބަރު 7، ނިޒާރް އިބްރާހީމް. ފެއާ ޕްލޭ ކުޅުންތެރިޔާއަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ރީތިރަށް ރިސޯޓްގެ ޖާޒީ ނަމްބަރު 6، އަލީ ވަހީދު. މުބާރާތުގެ ރަނަރަޕް ޓީމަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ހަނދާނީ ލިޔުމާ، ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ރިހި މެޑަލް، ބަނޑޮސް އައިލެންޑް ރިސޯޓް. މިހާ ހިސާބުން މިއަދުގެ ހަތްވަނަ އިންޓަރ ރިސޯޓް ވޮލީބޯލް މުބާރާތުގެ ފައިނަލް މެޗުގެ ކުޅުން ނިމި، ވަނަވަނައަށް އައި ކުޅުންތެރިންނަށް ތައްޓާ އިނާމް ދީ މިހާ ހިސާބުން ނިމުނީ. އަޅުގަނޑު ސަލީމާ ނަދީމް މި މެޗުގެ ރަނިން ކޮމެންޓްރީ މި ގެނެސްދިނީ އަޅުގަނޑުމެންނަށް ވެވުނު އެންމެ ރަނގަޅަކަށް. މިހާ ހިސާބުން ޒުވާނުން މަރުކަޒުގެ އިންޑޯ ހޯލުން ގެނެސްދިން މެޗު.